Can we give the Lord a big hand of praise? When we were studying the word before the break, మరి బ్రేక్ ముందు మనం దేవుని వాక్యాన్ని చదువుతుండగా there was this brother who suddenly entered the class. మరి సహోదరుడు లోపలికి No, వచ్చాడు not క్లాస్కి. you, not you. That brother. And సహోదరుడు he is born deaf and dumb. మరి పుట్టుకతోనే మరి వినపడదు, అలాగే మాట్లాడలేడు. He could not hear anything in his life. మరి ఇప్పటి వరకు కూడా ఎప్పుడు వినలేదు ఆయన. But during the tea break, మరి టీ బ్రేక్ సమయంలో we began to rebuke that deaf spirit. మరి చెవిటి ఆత్మను గద్దించడం ప్రారంభించారు. Now you can hear. ఇప్పుడు వినగలుగుతున్నాడు. గట్టిగా చప్పట్లు కొడదాం. Praise God. హల్లెలూయా. So, these kinds of miracles, ఈ యొక్క అద్భుత కార్యములు, these kinds of creative miracles ఇటువంటివి సృష్టింపబడిన అద్భుతములు take place జరుగుతూ ఉంటాయి when we plant a life as a seed. మన యొక్క జీవితాన్ని విత్తనముగా విత్తినప్పుడు జరుగుతాయి. We wrote over there, in order to produce corn, it must first be planted. మరి ఒక కంకి రావాలి అంటే విత్తనం విత్తబడాలి. In the same way, for me to produce anything in the kingdom of God, దేవుని రాజ్యములో నేను ఏదైనా మన ఇవ్వాలి అని అంటే I must plant the seed called the word of God in my heart. దేవుని వాక్యం అనే విత్తనాన్ని నా హృదయములో విత్తాలి. God's word is a seed. It has spirit and life. దేవుని వాక్యములో ఆత్మ జీవమై ఉన్నది, అది నేను విత్తాలి. So when you make that decision to plant the word of God in your heart, దేవుని వాక్యమును నీ హృదయములో విత్తాలని నువ్వు నిర్ణయం తీసుకున్నప్పుడు, now your battle is not to get a miracle, నేను అద్భుతం పొందాలనే యుద్ధం కాదు, but your battle is to get this mind which is believing in natural things. Now this mind has to agree to the word planted in your heart and believe spiritual things, things not seen. మరి ఇప్పటి వరకు సహజ సిద్ధమైనటువంటివి నమ్ముచున్నటువంటి నీ మనసు ఇప్పుడు విత్తబడినటువంటి దేవుని వాక్యము, ఆత్మీయ సంబంధమైన వాటిని, ఆ విత్తనముకు సంబంధించిన వాటిని విశ్వసించులాగున చేస్తుంది. So all of my selfishness, నా స్వార్థమంతయు, self-centeredness, స్వయంకృతమంతయు I have to plant it as a seed. నేను విత్తనముగా విత్తాలి. When I plant it as a seed, నేను విత్తనముగా విత్తినప్పుడు, taking the word of God in my life, దేవుని వాక్యాన్ని నా జీవితంలోకి తీసుకుంటూ, now that word in my life will produce God kind of life. మరి అది అటువంటి జీవితం దేవుని సంబంధమైనటువంటి మన ఆశీర్వాదం తీసుకొస్తుంది. So as long as I'm self-centered, I will only produce self-destruction. ఏక స్వయంకృతానికి సంబంధించింది నా యొక్క స్వయం నాశనానికి తీసుకువెళ్తుంది. But if my self-centeredness is put to death and I have God's word in my life, నా in my heart, స్వయంకృతమును నేను చంపినట్లయితే దేవుని వాక్యం ద్వారా, now my thinking is godly, నా యొక్క ఆలోచన విధానం దేవుని పరమైనది, feelings are godly, నా భావములు దేవుని సంబంధమైనవి, decisions are godly, నిర్ణయాలు దేవుని సంబంధమైనవి, actions are godly, నా క్రియలు దేవుని సంబంధమైనవి, habits are godly, నా అలవాట్లు దేవుని సంబంధమైనవి, now my character is godly. నా యొక్క వ్యక్తిత్వము దేవుని సంబంధమైనది. And remember this, ఒకటి గుర్తుంచుకోవాలి, my character decides my destination. నా యొక్క వ్యక్తిత్వమే నా గమ్యాన్ని చేరుస్తుంది. My character decides my harvest. నా యొక్క వ్యక్తిత్వమే నా పంట కోసేది నాకు నిర్ణయిస్తుంది. Supposing a person is very highly qualified, ఒక వ్యక్తి చాలా చదువుకున్నాడు అనుకోండి, very intelligent, చాలా తెలివి గలవాడు, but his character is not good. కానీ వ్యక్తిత్వం మంచిది కాదు. Where will
the harvest lead him? మరి అతని యొక్క కోత ఎక్కడికి తీసుకువెళ్తుంది? That character will bring destruction in his ఆ life. వ్యక్తిత్వం ఆయన జీవితాన్ని నాశనంలో తీసుకొస్తుంది. So you wrote there, my life is my will. మీరు రాసుకోండి అక్కడ, నా యొక్క జీవితమే నా చిత్తము. What word I want to choose is my free choice. నేను ఏ మాట నిర్ణయించుకోవాలి అనేది నా స్వతంత్ర ఇష్టమై ఉన్నది. What I want to think is my choice. నేను ఏమేమి ఆలోచించాలనేది నా సొంత But నిర్ణయం. if I am studying God's word, నేను దేవుని వాక్యం చదువుతున్నట్లయితే God's word will make me think godly way దేవుని and not ungodly way. దేవుని వాక్యము నన్ను దేవుని విధానములో ఆలోచింపచేసి దేవుని విధానములో నడిపిస్తుంది. Does that mean that ungodly thoughts will not come to you? మరి దీని అర్థం ఏంటి? ఇప్పుడు అపవిత్రమైన దైవ సంబంధమై కాకుండా వేరే ఆలోచనలు రావా నీకు? They will surely come to అవి you. నిశ్చయముగా నీకు వస్తాయి. So the battle is, అయితే ఇక్కడ యుద్ధం ఏంటంటే how quickly can you captivate your thoughts? నువ్వు ఎంత తొందరగా నీ ఆలోచనని మన ఆధీనపరుచుకుంటావు. So let us say a person got some ungodly thoughts. ఒక వ్యక్తికి అపవిత్రమైన ఆలోచనలు వచ్చాయి. He should take a knife అతడు కత్తి తీసుకోవాలి. and start attacking the thought in his mind. ఆ మనసులో వచ్చిన ఆలోచనని కత్తితో పొడుస్తుండాలి. Katita, కత్తితో all bleeding. కత్తితో పొడిస్తే ఏమైతే రక్తం కారుతా ఉంటది. But the thoughts will still continue. కానీ ఆలోచనలు తలంపులు అలాగే వస్తుంటాయి. If he uses the gun, ఒకవేళ తుపాకీని ఉపయోగిస్తే క్షణంలో చచ్చిపోతారు. so how does he captivate thoughts? మరి ఎలా ఈ యొక్క ఆలోచనలని కట్టిపడేయాలి? Do you have Airtel network over here? Yes. Do you have Jio network over here? So two different company network. మరి రెండు మన మొబైల్ నెట్వర్క్స్ రెండు, జియో ఒకటి, ఎయిర్టెల్. Airtel. ఎయిర్టెల్, ఈ రెండు వేరు వేరు కంపెనీల నెట్వర్క్స్ ఉన్నాయి. Which SIM you got? మీ దగ్గర ఏ సిమ్ ఉన్నదండి? That SIM will get connected to that మీ network. ఈ రెండిట్లలో ఏ నెట్వర్క్ సిమ్ ఉంటే వాళ్ళ కనెక్షనే వస్తుంది మీకు నెట్. In the same way, if you have the SIM called the Word of God, you get connected to the network of heaven. మరి నీకు దేవుని వాక్యం అనేటటువంటి ఈ యొక్క సిమ్ ఉంటే నీకు పరలోక సంబంధమైన ఆలోచనలే వస్తాయి, నెట్వర్క్ వస్తుంది. But when you have the Word of God, the enemy will use somebody else also to speak his word. అయితే దేవుని వాక్యం నీ దగ్గర ఉన్నా కూడా ఏదో ఒకటి మాట్లాడడానికి సాతాను వేరే వాళ్ళని వాడుకుంటాడు. So somebody shouted at you. ఈ వేరే వాళ్ళు నీ మీద కేకలేశారు. Whose word is running in your mind? ఇప్పుడు ఎవరి ఆ మాటలు నీ మనసులో తిరుగుతున్నాయి? This word or what somebody told you? ఈ వాక్యమా లేదా ఇతరులు చెప్పిన మాటలా? So which network is going on? ఇప్పుడు ఎవరి నెట్వర్క్ పనిచేస్తుంది? Ask your neighbor which network is going on. పక్కనోళ్ళని అడగండి, ఎవరి నెట్వర్క్ పనిచేస్తుంది మీకని. John, what network are you running on? జాన్ గారు, మీ ఏ నెట్వర్క్ లో పనిచేస్తున్నారు? Kingdom of God. దేవుని రాజ్యంలో. Hallelujah. హల్లెలూయా. Do you understand? అర్థమవుతుందా? Now how do I deal with thoughts? మరి ఆలోచన అలని ఏ విధంగా నేను కట్టిపడేయగలను? If a person gets ungodly thoughts, what does he do? ఒక వ్యక్తికి అపవిత్రమైన ఆలోచనలు వస్తే ఏం చేస్తాడు? So let us look at God and ask him, God, I'm getting ungodly thoughts. మనం దేవుని వైపు చూస్తూ, దేవా నాకు అపవిత్రమైన ఆలోచనలు వస్తున్నాయి, I am getting tempted. నేను శోధింపబడుతున్నాను. How do I get rid of this temptation? ఈ యొక్క శోధన నుంచి ఎలా నేను విమోచించబడాలి? Hallelujah. హల్లెలూయా. Let's go to 2 Corinthians chapter 10 verse 3. 2 కొరింథీయులు 10వ అధ్యాయం 3వ వచనంలోకి వెళ్దాం మనం. Illa. కాలే ఇక్కడ. This brother is saying, look at the screen. And he is also saying, look, illa. I am also saying illa. He is saying there. Then he is checking on his laptop, the cable is disconnected. మరి ఇక్కడ డిస్ప్లేలో రావట్లేదు, ఉన్నది చూడండి అంటున్నాడు, కానీ అక్కడ కేబుల్ వైర్ అక్కడ కనెక్షన్ లేదు. Correct? The moment he connected, it came on the screen. ఆయన అది కేబుల్ కనెక్ట్ చేయని ల్యాప్టాప్ కి వెంటనే వచ్చింది. So whatever is there on his laptop comes over here. మరి ల్యాప్టాప్ లో ఏదైతే ఆయన టైప్ చేశాడో అది ఇక్కడ వస్తుంది. So whatever is on this laptop, it comes over here when you start studying.
మరి నువ్వు చదవటం ప్రారంభించినప్పుడు ఈ ల్యాప్టాప్లో ఉన్నదంతా నీ ముందుంటుంది. But the question is, do you get connected to this screen? మరి ఈ స్క్రీన్కి నువ్వు కనెక్ట్ అయి ఉన్నావా అనేది ప్రశ్న. Hello? హలో, Which screen are you looking for? నువ్వు ఏ స్క్రీన్ వైపు చూస్తున్నావు? This screen దేవుని వాక్యం అనే పరిశుద్ధ గ్రంథం వైపు or, చూస్తున్నావా, or some serial screen? లేదా ఏమన్నా సీరియల్ల వైపు చూస్తున్నావా? Because whatever you see on the serial, సీరియల్లో నువ్వు ఏదైతే చూస్తున్నావో then you will begin to practice what is there in the serial. ఆ సీరియల్లో ఉన్నదే నువ్వు అలవాటు చేయడం ప్రారంభిస్తావు. Praise God. Okay. For though we live in the flesh, that is in body and blood, మనము శరీరధారులమై నడుచుకొనుచున్నను, we do not war after the flesh. శరీర ప్రకారము యుద్ధము చేయము. Any Christian here? ఎవరైనా క్రైస్తవులు ఉన్నారా? You had tea, right? Today, Tea తాగారా today, లేదా? today Vijay gave you even samosa. ఈరోజు సమోసా కూడా ఇచ్చారు విజయ్ గారు. He said if I put good calories, at least they will talk to him. మంచి క్యాలరీస్ ఇస్తే బాగా మాట్లాడి జవాబిస్తారని. After taking all, now you are saying, I want dinner. ఈ రెండు తీసుకున్న తర్వాత నాకు రాత్రి భోజనం కావాలంటున్నారా మీరు? Can we talk? మనం మాట్లాడుకుందామా? Come on, can we talk? మనం మాట్లాడుకుందామా? So you are a Christian, right? మీరు క్రైస్తవులు కదా. Do Christians fight? క్రైస్తవులు కొట్లాడతారా? Who said yes? బికాజ్ దే ఫైట్, దట్స్ వై దే సే. Do Christians fight? క్రైస్తవులు కొట్లాడతారా? Who said no? Who said no? నో అని ఎవరన్నారు? కాదు అని. Now somebody is saying, if I say yes also is shouting, if I say no also is shouting. He is a confusing preacher. అయితే ఇది అవును అని చెప్పినా ఆయన తప్పు పడుతున్నాడు, కాదు అని చెప్పినా తప్పు పడుతున్నాడే మమ్మల్ని ఆందోళన కలిగించే బోధకుడినా. We Christians surely fight war. మనం క్రైస్తవులం నిశ్చయముగా యుద్ధము చేయవారమై But we ఉన్నాం. don't fight war outside, we fight war in our own mind. అయితే బయట మనం యుద్ధం చేయము కానీ మన మనస్సులో యుద్ధం చేస్తున్నాం. Little baby, do you fight war in your mind? మీ మనస్సులో యుద్ధం చేస్తున్నారా? Mummy says study, study, study. అమ్మ చదువుకో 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 అంటే వా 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 అని అంటుంది. Mummy saying study, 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 and you're with the games. మమ్మీ చదువుకో చదువుకో అంటే నువ్వేమో మొబైల్లో గేమ్స్ ఆడుకుంటా కూర్చుంటావు. So mummy says stop that game. మమ్మీ చెప్తారు ఆపేసే అది. No. Correct? అవునా? So even the small children have got war. ఇక చిన్న పిల్లలకు కూడా యుద్ధం ఉంది. Praise God. Now, we do not war after the flesh. Next మనం verse. శరీరానుసారంగా యుద్ధం చేయము. For the weapons of our warfare. So we are at war and we got weapons of our warfare. మన యుద్ధానికి యుద్ధోపకరణములు ఉన్నాయి మనకి. Our weapons are not natural, they are not carnal. అవి శరీర సంబంధమైనవి కావు. But our weapons are mighty. అవి చాలా బలమైనటువంటివి. Our weapons are through God. అవి ఆయుధములు బలమైనటువంటివి. Our weapons are so mighty, they pull down stronghold. అవి బలమైన దుర్గములను కూడా క్రింద కూలద్రోయగలిగినటువంటి ఆయుధములు కలిగి ఉన్నాం. So what is a stronghold? ఈ బలమైన దుర్గం ఏంటిది? వాళ్ళకు ముందు నుంచి నల్ల పిల్లి ముందు నుంచి పోయింది. Pilli. యా, Kya billi? పిల్లి. పి పి Pilli. P for pull. In Hindi it is billi. పిల్లి. So if black pilli crosses the road నల్ల పిల్లి ముందు నుంచి వాళ్ళ ముందు నుంచి వెళ్ళిపోయింది అనుకోండి, and he has been told, ఆయనకు చెప్పబడ్డది when a black billy crosses, ఆ నల్ల పిల్లి అట్లా పోతే turn, take a U-turn and go home. నువ్వు యూటర్న్ తీసుకొని ఇంటికి వెళ్ళిపో. Supposing somebody is going for exam and a black billy no exam. ఎవరైనా పరీక్ష రాయడానికి పోతే నల్ల పిల్లి వస్తే వాళ్ళు వెనకకి వెళ్ళిపోతారా? That's a stronghold. అది బలమైన దుర్గం. And supposing you're walking and you saw a lime with 5 chili and a charcoal fallen on the road, and you're crossing and you're walking. The moment you see that, you cross from this side and then come again. అయితే నువ్వు రోడ్డు మీద నడుచుకుంటూ వెళ్తున్నప్పుడు అకస్మాత్తుగానే ఎదురుగా ఒక నిమ్మకాయకి 5 ఎండుమిరపకాయలు పెట్టి నల్లయి కట్టి ఆడ కనపడంగానే అది చూసి పక్కకెళ్ళి మళ్ళీ ఇటు వచ్చేసావు. In Hyderabad they have got that chili. Yeah, and yes. Everybody has come from Bombay, I think. Now, when you were small, మీరు చిన్నగా ఉన్నప్పుడు somebody told you something. మీకు ఎవరో ఏమో చెప్పారు. It has gone in your head. అది నీ మనసులో ఉంది.
At once when you see that, అది చూసిన వెంటనే you begin to take. నువ్వు పక్కకు జరిగి Correct. నడవటం మొదలు పెడతావు. Can you give me some of the stronghold practice in Hyderabad? బ్లాక్ థ్రెడ్స్, Black thread? yes, omelets they call. Omelette? They tie for hands, Okay. legs when children are born, either boy or a girl. Black thread. Yes. What does the black thread do? It's like they say disti. Oh, the black thread will give protection. They say like So they have to put the black thread on the head, on the eye, on the nose, on the neck, on the hand, on the leg, on the everywhere black thread. So they can take a big yarn and turn it around. Praise God, full protection. No need of langoti. అయితే మన కొంతమంది పిల్లలు పుట్టినప్పుడు ఏం చేస్తారు, నల్ల తాళ్ళు కడతారు, పూసలు కూడా కడతారు, దిష్టి చుక్కలు అని చెప్పేసి అవన్నీ కడుతూ ఉంటారు. ఎందుకు? దిష్టి తగలకుండా కాపాడుతుందని. They put a black. బ్లాక్ ఆల్సో ద కాటుక ఇయర్ దే పుట్, ఈవెన్ ఫర్ బాయ్స్ ఇయర్ ఆల్సో దే పుట్, స్మాల్ చిల్డ్రన్. What is that? కాటుక దిష్టి తగలకుండా అని పెడతారు కదా, నల్లగా ఈ చెవు కింద పెడతారు, కొంతమంది గీడ పెడతారు, So- అరికాలుకి రాస్తారు, కాలుకి కూడా కడతారు. So I will tell you something that I know about this place. At 9:30 at night, రాత్రి 9:30 గంటలకి please don't go on that side, especially that one tree which is there. అక్కడున్న ఒక చెట్టు దగ్గరికి దయచేసి మీరు వెళ్ళొద్దు. 2 people about a few years back had gone there and they fainted. అయితే అక్కడికి ఆ చెట్టు దగ్గరికి 2 సంవత్సరాల క్రితం వెళ్ళి It happened మూసపోయిండ్రు. it happened at 9:30 only. అది 9:30 గంటలకే జరిగింది. అది Now what will you do? ఇప్పుడు ఏం చేశారు? Hello, I'll give you how the stronghold is, okay? ఎట్లా బలమైన దుర్గం ఎట్లా ఉంటుంది అనేది చెప్తానికి. When I was in Goa బ్రదర్ గారు గోవాలో ఉన్నప్పుడు and I wanted to start a rehab, అక్కడ రీహాబిలేట్ సెంటర్ as I told you, there was no money much. అయితే ఎక్కువ డబ్బులు లేవు అప్పుడు. So we thought we will take a place on rent. అయితే కిరాయికి స్థలం తీసుకుందాం And అనుకున్నాం. somebody said there is a haunted house. అక్కడ ఒకటి మన దయ్యాలు కొంపు ఉన్నదని చెప్పారు ఎవరో. The moment they said haunted house, I said, wow, haunted house, the rent is always cheap. అయితే అది దయ్యాల కొంప అంటే అక్కడ కిరాయి చాలా తక్కువ ఉంటుంది, మంచి చాలా సంతోషపడ్డాను నేను. So we went and spoke to him మేము వెళ్ళి ఆయనతో మాట్లాడాం, and he gave and we struck a deal. డీల్ చేసుకున్నాం. We will remove the ghost. ఆ దయ్యాన్ని పారదోలుతాం, You give us the house free. మాకు ఆ ఇల్లు ఫ్రీ ఉచితంగా ఇవ్వండి. Who do you call? You call the ghost busters. అయితే గోస్ట్ బస్టర్స్ అంటారు. There's a movie, no? So we became the ghost busters. అయ్యే దయ్యాలని పారదోలేవారు అని పిలువడ్రు అక్కడ వీళ్ళు. After 7 years, the gate was being opened. అయితే 7 సంవత్సరాల తర్వాత అక్కడ గేట్ తీయబడ్డది అని శబ్దం. And when the door was opened, somebody was asking me, the gate, are you sure you're going inside? అయితే నన్ను అడుగుతున్నారు గేటు, And నిజంగా నువ్వు లోపలికి I వెళ్తున్నావా? stood at the gate and I said, listen devil, you have been staying here for 7 years and you did not even pay a single rupee rent to the owner. అయితే నేను చెప్పిన అక్కడ నిలబడి గేట్ దగ్గర, దయ్యమా నువ్వు ఇక్కడ 7 సంవత్సరాల నుంచి ఉంటూ ఓనర్కి కిరాయి కట్టలేదు అసలేను. We are the new tenants. మేము కొత్త టెనెంట్స్ వచ్చాం కిరాయికి. We give you the countdown for 3. మేము 3 సంఖ్యను లెక్క పెడతాం. After 3, we are entering in. మరి 3 తర్వాత మేము లోపల అడుగు పెడుతున్నాం. 3, 3, 2, 2, 1. 1 We opened the lock and we went in. తలుపు తెరిచి లోపలికి వెళ్ళిపోయాం తాళం తెరిచి. Imagine after 7 years when the door is open, 7 సంవత్సరాల తర్వాత తలుపు తెరిస్తే ఎట్లుంటది? what do you see everywhere? అక్కడ ఏం చూసావు? Beautiful scenery. అక్కడ చాలా అందంగా ఉంటది. So we cleaned up everything శుభ్రం చేసాం మొత్తం. and we had the alcoholic retreat for alcoholics and drug addicts over అక్కడ there. త్రాగుబోతులకి మాదక ద్రవ్యాల అలవాట్లో ఉన్న వారికి రిట్రీట్ కి పిలిచాం. And I was told in the living room something happens at night. నేను ఎక్కడైతే ఆ డ్రాయింగ్ లివింగ్ రూమ్ లో అక్కడ రాత్రి ఏదో జరుగుతుందని నేను విన్నా. So we had it for 7 days అక్కడ 7 దినాలు జరిగాయి. and every night I would go and sit in the living room on the rocking chair wanting to see where that ghost is. అయితే ప్రతిరోజు లివింగ్ రూమ్ లోకే రాత్రి పూట నేను ఈజీ చైర్ లో వెళ్ళి కూర్చునేవాన్ని, ఆ దయ్యం ఎక్కడి నుంచి వస్తుందా ఎక్కడుందా అని. All the boys were sleeping. పిల్లలందరూ నిద్రపోతున్నారు. So I would go at night to take a round. నేను ఆ చుట్టూ రాత్రి తిరుగుతుండేవాన్ని.
And that particular evening I told them that this used to be a haunted house. అయితే ఆ రోజు సాయంకాలం చెప్పాను, ఇది దయ్యాల కొంప అని చెప్పాను. But you don't get scared. మీరు భయపడకండి, We are Christians. మనం క్రైస్తవులము, We have got the Spirit of God in us. మనలో దేవుని ఆత్మను కలిగి ఉన్నాం. That night at around 2 o'clock, I was getting down from the first floor. అయితే మొదటి అంతస్తు నుంచి నేను మెట్లు దిగుతున్నా ఆ రోజు రాత్రి. All of a sudden, అకస్మాత్తుగా the bathroom door opened. బాత్రూమ్ డోర్ And a person came out. ఒక వ్యక్తి బయటకు వచ్చాడు. When the door opened, that sound, my hair stood still. Oh! Because it happened suddenly. ఆ తలుపు శబ్దానికి నాకు ఎమ్మటే వెంట్రుకలు నిక్కబొడుచుకున్నాయి. The man came out of the bathroom బాత్రూమ్ నుంచి బయటకు వచ్చాడు, and began to take 2 steps. 2 అడుగులు వేశాడు. He knew somebody was following him. ఎవరు ఆయనని వెంబడిస్తున్నారని ఆయనకు అర్థమైంది. I was walking behind him slowly. నేను మెల్లగా నడుస్తున్నాను. We walked a few steps, కొన్ని అడుగులు నడిచాను. and I put my hand on his mouth and said, "Don't scream, it's me." అయితే ఆయన మూతి మీద చెయ్యి పెట్టి, నువ్వు కేకలేయకు, నేనే అని చెప్పాను. When he looked at me, నన్ను చూసిన వెంటనే then in the morning, ఉదయం I told him, "Why were you scared?" నేను అడిగాను, నువ్వు ఎందుకు భయపడ్డావు? He said, "Brother, I have a bad habit. నాకు ఒక చెడ్డ అలవాటు ఉంది. Every night 4 or 5 times I have to go to the bathroom. నేను ప్రతి రాత్రి 4-5 సార్లు బాత్రూమ్కి వెళ్తాను. 3 nights were beautiful. ఇక 3 రాత్రులు చాలా బాగుండే. But the 4th evening when you said this is a ghost house, నువ్వు 4వ రోజు ఎప్పుడైతే ఇక్కడ దయ్యాల కొంప అని చెప్పావో, I wanted to go to the washroom. నేను బాత్రూంలోకి వెళ్ళాలి. I was controlling. నేను చాలా కంట్రోల్ I was controlling. చేసుకుంటున్నా. It was about to come out. అది బయటికి వచ్చేటట్టుగా ఉంది. I had no other option. నాకు ఇంకా అవకాశం లేదు. I was saying, "Jesus, Jesus." నేను యేసు అని చెప్తున్నాను. And when I came out, నేను బయటకు వచ్చినప్పుడు I felt somebody standing up. పైన ఎవరో I was so scared even to turn behind. అయితే నేను ఎంత భయపడ్డా అంటే వెనక తిరగటానికి కూడా భయపడ్డా నేను. I said, "How come you did not get fear the first 3 nights?" మరి మొదటి 3 రాత్రులు ఎందుకు నీకు భయం రాలేదు? It was only after you spoke. నువ్వు చెప్పిన తర్వాతనే వచ్చింది. I got scared. నేను భయపడ్డాను. That is how we get into stronghold. ఆ విధంగా మనం ఈ బలమైన Of 2 kinds. యొక్క బలమైన దుర్గం అనేవి 2 రకాలుగా ఉన్నాయి. They are ungodly ఒకటి అపవిత్రమైనవి, and they are godly. ఒకటేమో పవిత్రమైనవి. I am the same person. నేను అదే వ్యక్తిని. When I did not know the word, దేవుని వాక్యం తెలియనప్పుడు I had a stronghold. నాలో బలమైన దుర్గం ఉన్నది. I could not go to the bathroom and have bath without the door closed. ఇక బాత్రూమ్ మూసి నేను స్నానం చేయలేను. The door had to be open. అది డోర్ తీసి ఉండాల్సింది. And not only open, my wife has to stand there. మరి తెరిచి ఉండటమే కాదు, అక్కడ నా భార్య నిలబడాలా. That was my condition. అది నా పరిస్థితి. And I am the same person. ఇప్పుడు నేను అదే వ్యక్తిని. Now a new stronghold has been built and the old stronghold has been destroyed by the weapon of the word of God. దేవుని వాక్యం అనే ఆయుధము ద్వారా మన క్రొత్త దుర్గము బలముగా నిర్మించబడుట వలన పాతది బలహీనమైన దుర్గం పారదోలబడ్డది. So there is a stronghold of fear. భయం అనేటటువంటి పిరికితనం And there's అనేటటువంటి a stronghold దుర్గం of ఉన్నది. faith. అలాగే విశ్వాసం అనే దుర్గం ఉన్నది. Are you understanding? అర్థమవుతుందా? Next line. తర్వాత Casting down imagination. అయితే మన ఊహలను వితర్కములను క్రింద కూలద్రోయటం. The weapon that God has given you is so mighty, it can destroy stronghold of the devil. It can cast out all kinds of imaginations. అయితే సాతాను యొక్క బలమైన దుర్గములను కూలద్రోయగలము, అలాగే వితర్కములను కూడా కూలద్రోయగలము. And every high thing that exalt itself against the knowledge of God. దేవుని గురించిన జ్ఞానమును అడ్డగించు ప్రతి ఆటంకమును, Anything that is going against the knowledge of God, you can destroy it with the weapon called the word of God. దేవుని వాక్యం అనే యొక్క ఆయుధము ద్వారా దేవుని జ్ఞానమును మించి వెళ్ళే, దేవుని జ్ఞానమునకు వ్యతిరేకముగా మాట్లాడే సమస్తమును కూలద్రోయగలవు. And bringing into captivity. వాటిని పడద్రోసి ప్రతి ఆలోచనను. Look into your Bible and tell me every thought or some thought. ప్రతి ఆలోచనను లేదా కొన్ని ఆలోచనలు.
Every thought or మీ some బైబిల్ thought? ఏముంది? కొన్ని ఆలోచనలు ఉందా, ప్రతి ఆలోచన అని ఉన్నదా? Some thought. కొన్ని ఆలోచనలు, Some thought. కొన్ని ఆలోచనలు, Some thought. కొన్ని ఆలోచనలు. So, can you captivate a thought? నువ్వు చేయగలవా? Can you arrest a thought? ఒక ఆలోచనని ఆపగలవా? Thought is natural or spiritual? ఈ యొక్క ఆలోచన అనేది సహజమైనదా, ఆత్మీయమైనదా? Is it natural or spiritual? అది సహజమైనదా, ఆత్మీయమైనదా? It is spiritual. అది ఆత్మీయమైనది. You can't see it. దాన్ని చూడలేవు, It is invisible. అది కనబడనటువంటిది. Then how can you captive a thought? మరి ఆలోచనని ఎట్లా నువ్వు కట్టిపడేయగలవు? Not only captivate, you can bring that thought into obedience to Christ. అది క్రీస్తుకు లోబడినట్లు చెరపట్టొచ్చు నువ్వు దాన్ని. Do you get thoughts? నీకు ఆలోచనలు వస్తాయా? Ungodly thoughts? అపవిత్రమైన ఆలోచనలు? Come on. చెప్పండి. So how do you captivate an ungodly thought? ఆ అపవిత్రమైన ఆలోచనని ఎలా మన లోపరుచుకుంటావు, పట్టుకుంటావు? He's got a mosquito net. మస్కిటో నెట్ ఉందంట. Yeah, tell me how? How? ఎట్లా? దేవుని వాక్యంతో ఎట్లా? Okay. Let us have a practice how to captivate thoughts. అయితే ఈ ఆలోచనలు ఎలా పట్టుకోవాలి, పడద్రోయాలి అనేది మనం, I'm going to teach you how to captivate thoughts. అయితే ఆలోచనలు ఎట్లా పట్టుకోవాలి లేదా ఆధీనపరచాలి అనేది నేను మీకు చెప్తాను. If you are sincere to do what I tell you. నేను చెప్పిన విషయాన్ని యథార్థంగా మీరు చేయడానికి ఇష్టపడితే, Now, you must count deliberately numbers 1 to 100. అయితే మీరు నిశ్చయముగా తప్పకుండా 1 నుంచి 100 వరకు అంకెలు లెక్క పెడతా ఉండాలి. But in your mind, మీ మనసులో, not with words. మాటల్లో కాదు, So నోటితో కాదు. this counting that you are doing deliberately అయితే ఇది నీ మనస్సులో ఈ సంఖ్య నెంబర్లు చెప్తూ ఉండగా will captivate that thought ఆ యొక్క ఆలోచనని పట్టుకుంటుంది, and stop that thought ఆలోచనని ఆపేస్తుంది. that you can't count it anymore. ఇక నువ్వు లెక్క పెట్టలేవు. Do you want to see? చూడాలనుకుంటున్నారా? Hello. Some of you already started to count. Hold on. కొంతమంది లెక్క పెట్టడం మొదలు పెట్టిండ్రు. Hold on. Some of them already started. They reached up to 25. కొంతమంది 25 నెంబర్ వరకు పోయారు. No. When I tell you, బెదర్ చెప్పినప్పుడే there is one condition. అదొక విధానం. You must not open your mouth. మీరు నోరు తెరవకుండా ఉండాలా. Then you're counting in your mind. మీ మనసులో లెక్క పెడుతున్నారు. Second condition is, రెండవది ఏంటంటే, whatever I say, నేను ఏది చెప్తే అది you should continue to count in your mind and say what I say. అయితే మీరు మనస్సులో లెక్క పెడుతూ నేను చెప్పినది మీ నోటితో చెప్తా ఉండాలా. Are you ready? సిద్ధంగా ఉన్నారా? Your test starts now. పరీక్ష ఇప్పుడు మొదలైతుంది. Say hallelujah. Continue to count. లెక్క పెట్టండి మనసులో. Say again hallelujah. హల్లెలూయా. Continue to count. లెక్క పెట్టండి. Say hallelujah. హల్లెలూయా చెప్పండి. Say praise the Lord. Praise the Lord. Hallelujah. Hallelujah. Thank you, Jesus. I love you, Jesus. You are my good shepherd, Jesus. You are my savior, Jesus. You lead me to green pasture, Jesus. You make me lie down in green pasture, Jesus. You lead me to still waters, Jesus. You are the most high God, Jesus. What happened to your counting? Why did it go? ఎందుకు పోయినాయి అవి? I told you, you are deliberately going to do the counting. మీరు నిశ్చయం తప్పకుండా మీ మనస్సులో లెక్క చేయాలని చెప్పాను. God is showing us. దేవుడు మనకు చూపిస్తున్నాడు. Whenever you have committed sin, it always starts with a thought. అయితే నువ్వు పాపం చేసినప్పుడల్లా అదంతా మనసులో ఆలోచనలతో మొదలవుతుంది. That thought makes you take a decision to disobey God. ఆ ఆలోచన దేవునికి అవిధేయులుగా మారటానికి నిర్ణయం తీసుకునేటట్టు So చేస్తుంది. is your action dangerous or is your thinking dangerous? మరి నీ యొక్క క్రియ అపాయకరమైందా లేదా నీ యొక్క ఆలోచన అపాయకరమైందా? The thinking is dangerous. అయితే ఆలోచన అపాయకరమైంది. So the thinking is the root, the action is the fruit. అయితే ఆలోచన అనేది వేరై ఉన్నది, If there is- అనేది ఫలమై ఉన్నది. If there is no root, where will be the fruit? మరి యొక్క వేరే లేకపోతే ఫలం ఎక్కడి నుంచి వస్తుంది? So you can never fight thoughts with thoughts. You will always lose the battle.
అయితే నువ్వు ఆలోచనతో నువ్వు జయించలేవు, ఎప్పుడు ఓడిపోతావు. Because if you are fighting thoughts with thoughts, నువ్వు ఆలోచనతో యుద్ధం చేస్తే I'll demonstrate how it looks. అది ఎట్లా కనబడుతుందో చూపిస్తాను. You are thinking about Jesus, నువ్వు యేసు గురించి ఆలోచిస్తున్నావు, and there the thoughts come. ఆలోచన వస్తుంది. You will get punches after punches with negative thoughts. అయితే వ్యతిరేకమైనటువంటి ఆలోచనలతో నీకు పంచుల మీద పంచులు పడుతుంటాయి, గుద్దులు పడుతుంటాయి. But when you open your mouth and you speak the word of God, నువ్వు ఎప్పుడైతే నోరు తెరిచి దేవుని వాక్యం మాట్లాడతావో and continue to keep on speaking, అలాగే మాట్లాడుతూ ఉంటావో, the words that you can't see are spiritual weapons that is released out of your mouth with confidence. It goes and captivates those thoughts and brings those thoughts into obedience to Christ. కనపడనటువంటి నిశ్చయతో కూడినటువంటి దేవుని మాటలు ఆ యొక్క ఆత్మీయమైనటువంటి ఆలోచన తలంపులను అవి పట్టుకొని క్రిందికి తీసుకొచ్చి కింద పడేసాయి అవి. That is why you are finding yourself so much change. అందుకొరకే నీలో ఎంతో మార్పు కనబడుతుంది. Now when you are opening your mouth and speaking to yourself the word of God, దేవుని వాక్యాన్ని నీకు నువ్వు మాట్లాడుకుంటున్న కొద్దీ you don't even know how many thoughts have already got captivated and they are made into prisoners. మరి ఎన్ని ఆలోచనలు అవి బంధింపబడి చెరసాలలో వేయబడ్డాయో కూడా నీకు తెలియదు. And you find yourself, your life is transformed. నీ యొక్క జీవితము రూపాంతరపరచబడినట్లుగా నువ్వు చూసావు. That is why the Bible says, అందుకొరకే పరిశుద్ధ లేఖనం చెప్తుంది, bringing every thought into captivity to the obedience of Christ. ప్రతి ఆలోచనను క్రీస్తుకు లోబడినట్లు పట్టి అని చెప్తుంది. Does the Bible say take revenge? ఆ యొక్క పగ తీర్చుకోమని పరిశుద్ధ లేఖనం చెప్తుందా? Hello, does the Bible say take revenge? హలో, పగ తీర్చుకోమని బైబిల్ చెప్తుందా? You as a Christian, are you supposed to take revenge? మరి క్రైస్తవులుగా మీరు పగ తీర్చుకోవాలా? I'm asking you again, are you supposed to take revenge? మీరు పగ తీర్చుకోవాలా? మిమ్మల్ని మళ్ళీ అడుగుతున్నాను. The Bible says take revenge. పరిశుద్ధ లేఖనం చెప్తుంది పగ తీర్చుకోనండి. Put the next line. తర్వాత what does it say? And having in readiness to revenge all disobedience. మీరు సంపూర్ణ విధేయతను కనపరుచునప్పుడు సమస్తమైన అవిధేయతకు ప్రతిదండన. If you are not going to take revenge against all disobedience will kill you. అయితే ప్రతి అవిధేయతకు నువ్వు ప్రతిదండన చేయకపోతే ఆ అవిధేయత నిన్ను చంపేస్తుంది. The Bible teaches you there is no mercy for disobedience. ఈ అవిధేయతకు కనికరము చూపొద్దు అని పరిశుద్ధ లేఖనం చెప్తుంది. Don't show any mercy to disobedience. అవిధేయతకు ఏ విధమైన కనికరము చూపించొద్దు. Attack that spirit with the word of God and don't stop firing till that disobedience is totally destroyed from your life. నీ జీవితంలో ఆ అవిధేయత అనే ఆత్మ పూర్తిగా నాశనం అయ్యే వరకు నువ్వు దాన్ని అటాక్ చేస్తూనే ఉండాలి. The Bible says be ready to revenge against all disobedience. ప్రతి అవిధేయతకు ప్రతిదండన చేయనట్లుగా నువ్వు ఎల్లప్పుడూ సిద్ధంగా ఉండాలి. When you take revenge against disobedience, then only obedience is fulfilled. ఎప్పుడైతే అవిధేయత మీద ప్రతిదండన చేస్తావో నువ్వు అప్పుడే నువ్వు విధేయతలోనికి వస్తావు. When you let go of that disobedience, ఒకవేళ ఆ అవిధేయతని పోనీలే అని వదిలిపెడితే, which should have been destroyed completely using the weapon of the word of God, దేవుని వాక్యం అనే ఆయుధము ద్వారా దాన్ని పూర్తిగా నిర్మూలించవలసి ఉండగా, that same disobedience will destroy you. అదే అవిధేయత నీ జీవితాన్ని నాశనం చేస్తుంది. If disobedience is alive, ఆ అవిధేయత బ్రతికి ఉంటే you will not be able to practice obedience in fullness. పరిపూర్ణ విధేయతని నువ్వు అనుసరించలేవు. There is no mercy for disobedience. అవిధేయతకి ఎటువంటి కనికరము చూపించొద్దు. Attack it. దాన్ని అటాక్ చేయాలి. And when you attack, ఎప్పుడైతే అటాక్ చేస్తావో use the word of God on it. దానిపై దేవుని వాక్యాన్ని ఉపయోగించాలి. So many times చాలా సార్లు that it will never ever come back again. అది తిరిగి రానే రాదు. Come on, let's give the Lord a big hand. గట్టిగా చప్పట్లు కొట్టి దేవుని మహిమపరచుకుందాం. So are you supposed to take revenge? మరి మీరు పగ తీర్చుకోవాలా? Yes. అవునా? Against people? ప్రజలకు విరోధంగానా? Never. కాదు. But against the spirit operating in those people? వాళ్ళలో ఉన్నటువంటి ఆ ఆత్మకి విరోధముగా.
100% yes. అవును, 100%. Then only you will be disciplined and be able to obey everything that God has told you to మరి do. దేవుడు నీకు చెప్పిన సమస్తమునకు అప్పుడే నువ్వు లోబడి విధేయత చూపించగలవు. So are you going to use the spiritual weapon or the natural weapon? మీరు ఆత్మీయ ఆయుధాన్ని వాడతారా, సహజమైన ఆయుధాన్ని వాడతారా? So to use the spiritual weapon, your tongue is very, very important. ఆత్మీయ ఆయుధాన్ని వాడటానికి మీ నాలుక చాలా చాలా ప్రాముఖ్యమైనది. That is why you find a very beautiful quality of Mother Mary, that whatever was spoken to her, the prophecies, and whatever she saw and whatever she heard, she treasured it in her heart and kept on pondering. మరి And when she kept on pondering, speaking to her own self, she is taking revenge against every thought of disobedience. ఇక మరియ తల్లికి ఆమెకి ఇవ్వబడిన ప్రతి ప్రవచనము, ఆమె గురించి చెప్పబడిన ప్రతి ప్రవచనాన్ని ఆమె తన హృదయంలో పదిలపరుచుకొని దాన్ని ధ్యానిస్తూ అవిధేయత సంబంధమైనటువంటి దాంతో యుద్ధము చేస్తూ ఆమె దేవుని చిత్తానికి, ఉద్దేశం, సంకల్పానికి పరిపూర్ణ విధేయత చూపించి ఉన్నది. I'll just give a small incident. ఒక చిన్న సంఘటన చెప్తాను. The angel Gabriel came and said to her, గాబ్రియెల్ దూత వచ్చి ఆమెతో చెప్పినప్పుడు, your son is going to be the king. మీ కుమారుడు రాజు అవుతాడు. His kingdom shall never come to an end. ఆయన రాజ్యము ఎప్పుడు అంతము కాదు. He will rule over his people. ఆయన తన ప్రజల్ని పరిపాలిస్తాడు. Oh, what a good prophecy. ఓ, అది ఎంత మంచి ప్రవచనం. The shepherd saw the angels and said, glory to God in the highest and peace to all mankind on earth. మన కాపర్లు దేవదూతలు చూసినప్పుడు, He is Emmanuel, God with us. ఇక దేవుడే ఈ లోకానికి వచ్చినాడు, ఆయన ఇమ్మానుయేలు, దేవుడు మనతో ఉన్నాడు. They also came and told Mary. వాళ్ళు కూడా వచ్చి మరియతో చెప్పారు. When Jesus was presented in the temple, మరి యేసుని మన ఆలయంలో ప్రతిష్ఠించినప్పుడు the prophet Simeon took the సిమియోను baby ప్రవక్త and said, this is the one who is going to redeem. ఆ యొక్క బాలుడైన యేసుని సిమియోను ప్రవక్త ఎత్తుకొని, ఈయన విమోచకుడై And he ఉన్నాడు. also prophesied, a sword shall pierce your heart. ఆయన అలాగే ఇంకొక ప్రవచనం చెప్పాడు, నీ హృదయంలోంచి ఒక ఖడ్గం దూసుకొని పోతుందని. The wise men came and paid homage and honor by bringing gifts to the King of Kings. జ్ఞానులు కూడా వాళ్ళు కానుకలు తీసుకొచ్చి ఆయన గౌరవార్థంగా ఇచ్చి ఆయనను ఆరాధించి ఉన్నారు. And the Bible says she treasured and pondered everything. పరిశుద్ధ గ్రంథం చెప్తుంది వాటన్నిటిని ఆమె హృదయంలో ఉంచుకొని ధ్యానిస్తూ ఉందని. I want you to think about this. దాని గురించి మీరు ఆలోచించాలి. All her life she has been believing. ఆమె జీవితం అంతా నమ్ముతూ ఉన్నది. And now she can see Pilate condemning a son to death. ఇప్పుడు ఆమె పిలాతు మరణదండన విధించబోతున్నాడు. And she can see with the eyes a son is being scourged at the pillar. ఆమె తన కళ్ళతో రాతి స్తంభానికి కట్టబడి కొరడాలతో కొట్టబడటం చూస్తుంది. What must be her thinking? ఆమె ఆలోచన ఏమై ఉండొచ్చు? My son is supposed to be the king. నా కుమారుడు రాజుగా ఉండాలి కదా. Hey, he is supposed to be sitting on the throne. ఆయన సింహాసనం మీద కూర్చొని ఉండవలసింది కదా. What is he hanging on the cross for? ఆయన దేని కొరకు సిలువలో వేలాడుతున్నాడు? He should be having a crown of gold. He is having crown of thorns. ఆయన బంగారు కిరీటానికి బదులుగా ముళ్ళ కిరీటాన్ని తల మీద ధరించి ఉన్నాడు. He is God with us, came to give peace to all mankind, and my son is being broken into pieces. ఆయన దేవుడు మనతో ఉన్నటువంటి వాడు, మానవులందరికీ సమాధానం ఇచ్చుటకు వచ్చినటువంటి ఆయన ఇప్పుడు దెబ్బలతో ఉన్నాడు. He has come to establish his kingdom forever. What kingdom? He is not even a king. He is dying on the cross. ఆయన రాజ్యాన్ని శాశ్వతంగా నిర్మించడానికి వచ్చాడు. ఆయన రాజ్యమే లేదు, సింహాసనమే లేదు. ఆయన ఎటువంటి రాజు అయి ఉన్నాడు? He is the Messiah, the Redeemer. What is he redeeming? ఆయన మెస్సయా, రక్షకుడు. దేన్ని రక్షిస్తాడు ఆయన? My question to all of you, మీ అందరికి ఒక ప్రశ్న, including to me, నాతో సహా, where are the prophecies? ఆ ప్రవచనాలన్నీ ఎక్కడున్నాయి? Where is the king? రాజు ఎక్కడున్నాడు? Where is the crown? మా కిరీటం ఎక్కడుంది? He should have been in royal clothes and he's hanging there naked. ఆయన రాజ వస్త్రములతో ఉండాలి, కానీ ఆయన దిగంబరుడిగా వేలాడుతున్నాడు. Can she still continue to believe? ఆమె ఇంకా నమ్ముతూ ఉండగలదా?
Can she question God? ఆమె You దేవుని sent a messenger from heaven telling me his kingdom will be lasting forever. ఆమె దేవుణ్ణి ప్రశ్నించగలదా? నువ్వు సందేశం పంపించావు నాకు, ఆయన రాజ్యము శాశ్వతంగా ఉంటుందని. We do not hear a single word coming out of her mouth. ఆమె నోట్లో నుంచి ఒక్క మాట కూడా రావటం మనం వినటం లేదు. How can she be so cool? ఆమె ఎలా మౌనంగా ఉండగలిగింది? How can she be in so much of peace? ఆమె అంత సమాధానం కలిగి ఎలా ఉండగలిగింది? How can she be in so much of rest? ఆమె ఎలా అంత విశ్రాంతిలో ఉండగలిగింది? She can see a son is dead. ఆమె తన కుమారుడు చనిపోవటం చూస్తుంది. You said he would be the king. ఆయన రాజు అని నువ్వు చెప్పావు. His body is being lowered. ఇప్పుడు ఆయన శరీరం కిందికి She దించబడింది. can see that her son is being buried in a tomb. ఆమె కుమారుడు సమాధి చేయబడటం ఆమె చూస్తుంది. Oh God, where are the prophecies? ఓ దేవా, ప్రవచనాలన్నీ ఎక్కడున్నాయి? Did she question? ఆమె అలా ప్రశ్నించిందా? Why she did not question? ఆమె ఎందుకని ప్రశ్నించలేదు? Do you know why she did not question? ఆమె ఎందుకు ప్రశ్నించలేదో తెలుసా? Yes, brother. Sorry? మాస్క్ తీసి చెప్పండి. She? But how can a person knock an unbelief when the prophecies did not come true? The son is dead, the son is buried. మరి కుమారుడే He's lying down in the ప్రవచనం tomb. చెప్పబడ్డ ఆయన చంపబడ్డాడు, సమాధి చేయబడినప్పుడు ఎట్లా ఆమె మన అవిశ్వాసమును గుద్దుతూ ఉండగలదు? Yes. Sorry? కింగ్ ఆఫ్ హెవెన్, నాట్ ఆఫ్ ద వరల్డ్. I am talking about the prophecies given and the son is dead. Yeah. But those promises are showing he is dead. See, there should be something for her to have belief. Belief comes through understanding. Belief doesn't come by laying hands on somebody. No. Belief comes by understanding. Okay, let me give you the answer. నేను మీకు జవాబు చెప్తాను. Was she a virgin? ఆమె కన్యకనా కాదా? Was she engaged to Joseph? యోసేపుతో ప్రదానం చేయబడ్డది కదా. Did she have any physical relationship with Joseph? యోసేపుతో ఏ విధమైన శారీరక సంబంధం కలిగి ఉన్నదా? When the angel said that word that you will have a son, the first thing she said, I do not know any man. అయితే దేవదూత వచ్చి నువ్వు కుమారుని కంటవని చెప్పగానే నాకు ఏ విధమైన శారీరక సంబంధం లేదు కదా. I have had no physical relationship with any man. నేను ఏ పురుషునితో శారీరక సంబంధం కలిగి లేను కదా అన్నది. And I know that if a woman has no physical relationship with a man, she cannot get pregnant. మరి అయితే ఒక స్త్రీ పురుషునితో శారీరక సంబంధం లేకుండా గర్భం ధరించలేదనేది నాకు తెలుసు. And the angel said to her, దేవదూత ఆమెతో చెప్పిన, Mary, మరియా, the power of the Most High will come and overshadow you. ఇక దేవుని యొక్క శక్తి నిన్ను కమ్ముకుంటది. And then the thing that is going to be planted in you, who is the Son of Man, is the Son of God. నీ గర్భంలో ఉంచబడిన ఆయన దేవుని కుమారుడు. She had no relationship with any man. ఆమెకి ఏ పురుషునితో శారీరక సంబంధం. And this is a prophecy that has already come true, which no woman in the whole world or in whole human race has ever experienced a pregnancy without a sperm. అయితే ఈ యొక్క ప్రవచనము ఆమె జీవితంలో నెరవేర్చబడ్డది. అంతకుముందు భూలోకంలో కానీ, అంతకుముందు మానవ చరిత్రలో కానీ, ప్రపంచ చరిత్రలో కానీ ఇక శారీరకంగా అంటే పురుషునితో కలవకుండా గర్భం ధరించడం అనేది జరగలేదు, కానీ ఈమెకు అది జరిగి ఉన్నది.
If that prophecy has come true and I know and I know and I know I had no relationship and this baby in my womb has come to pass, if the first prophecy has come to pass, then I know all the other prophecies has to come to pass, but I don't know how, and that's how the kingdom of heaven works. ఈ మొదటి ప్రవచనము ఆ యొక్క కుమారుని గురించి చెప్పబడింది నెరవేర్చబడినప్పుడు నా జీవితంలో మిగతా ప్రవచనాలని కూడా నిశ్చయముగా జరుగుతాయి. కానీ అది ఎలా జరుగుతాయి, ఎప్పుడు జరుగుతాయి నాకు తెలియదు. ఇదే దేవుని యొక్క రాజ్య సిద్ధాంతమై ఉన్నది. And that is why she was pondering and saying, God, I do not know your ways. అందుకొరకు ఆమె ధ్యానిస్తూ, ప్రభువా మీ మార్గములు నాకు తెలియవు, But I still believe you are a true God. ఆయనను మీరు దేవుడని నేను And నమ్ముచున్నాను. the reason I believe నేను నమ్మేదే కారణం ఏంటంటే, is if that prophecy came to pass, which is impossible, అసాధ్యమైనది నెరవేర్చబడ్డది, then all the other prophecies has to come to pass. మరి నిశ్చయముగా మిగతా ప్రవచనాలన్నీ నెరవేరవలసింది. I don't know how, అది ఎలాగో నాకు తెలియదు, I don't know when, అది ఎప్పుడో నాకు తెలియదు, I don't know where, ఎక్కడో నాకు తెలియదు. but I still continue to believe నేను ఇంకనూ నమ్ముతూనే ఉంటాను, without opening my mouth నా నోరు తెరవకుండా, and speaking my unbelief. నా అవిశ్వాసపు మాటలు మాట్లాడకుండా. What about us? మన గురించి ఏంటి? How many prophecies in the Bible has come true in your life? మరి పరిశుద్ధ లేఖనంలో ఉన్నటువంటి ప్రవచనాలు నీ జీవితంలో ఎన్ని నెరవేర్చబడ్డాయి? And yet, అయినా when we see the current situation ఇప్పుడున్న ప్రస్తుత పరిస్థితిని చూసే shifting just a little, కొంచెం పక్కకు జరగటం, we get so quickly into unbelief. She is an excellent disciple to imitate and learn from her, to treasure these precious words, incidents in her heart and keep pondering, so that when the battle begins, she uses the same treasure, the same seed to fight against every thought and bring it to obedience. ఆమె యుద్ధ సమయములో ఆ యొక్క అవిధేయత సంబంధమైనటువంటి దాన్ని యుద్ధం చేసి విధేయతకి లోబర్చునట్లు చేయుట కొరకై ఈ ప్రశస్తమైనటువంటి మాటలను, ఆ సంఘటనలను, ఆ పరిస్థితులను తన హృదయంలో ఉంచుకొని పదిలపరుచుకొని ధ్యానిస్తూ తన్ను తాను సిద్ధపరచుకొని ఉన్నది. Do we open our mouth in unbelief? మనం ఆ విశ్వాసంలో నోరు తెరుస్తామా? When situations and circumstances change? మరి పరిస్థితులు స్థితిగతులు మారినప్పుడు Or do we treasure మనం ఏంటిది పదిలపరుచుకున్నాం? the word of God in our heart? దేవుని వాక్యాన్ని. Praise God. Praise the Lord. Do we learn such a powerful truth from her? ఆమె నుంచి ఇంత శక్తివంతమైన సత్యాన్ని నేర్చుకుంటున్నామా? Was she a God? ఆమె దేవుడా? She was just a woman. ఆమె ఒక స్త్రీ. But that woman, ఆ స్త్రీ when she received the word of God, దేవుని వాక్యాన్ని స్వీకరించినప్పుడు she lived the most supernatural life. ఆమె అద్వితీయమైన జీవితాన్ని జీవించింది. Hallelujah. హల్లెలూయా. Thank you, Jesus. వందనములు యేసు ప్రభువా. Come on, let's give the Lord a big hand of గట్టిగా praise. చప్పట్లు కొట్టి దేవుని స్తుతిద్దాం. Thank you, Jesus. వందనములు యేసు ప్రభువా. Thank you, Jesus. వందనములు యేసు ప్రభువా. So are we going to treasure the word of God in our heart? మనం దేవుని వాక్యమును మన హృదయములో పదిలపరుచుకుందామా? Are we going to ponder on the word of God? మనం దేవుని వాక్యాన్ని ధ్యానిస్తూ ఉందామా? Then you can bring every thought into captivity. ప్రతి ఒక్క ఆలోచనని నువ్వు లోపరచగలవు, పడద్రోయగలవు. That is why she was at complete rest. అందుకొరకే ఆమె పరిపూర్ణ విశ్రాంతిలో ఉన్నది. That doesn't mean she was not with sorrow, ఆమె దుఃఖముతో లేదు అని అర్థం కాదు అక్కడ, but she was at rest. కానీ ఆమె విశ్రాంతిలో ఉన్నది. If God said it, దేవుడు చెప్పినప్పుడు He will surely do ఆయన it. నిశ్చయముగా చేశాడు. Did Jesus come to establish His kingdom? యేసు ప్రభు తన రాజ్యాన్ని నిర్మించడానికే వచ్చాడా? Yes. అవును. He came to establish His kingdom of heaven on earth. ఆయన And that's why He పరలోక said, రాజ్యమును భూమిపై నిర్మించడానికే వచ్చి ఉన్నారు. that is why He said, అందుకొరకు ఇలా చెప్పారు, the kingdom of heaven is close at hand. ఏక దేవుని రాజ్యము సమీపముగానున్నది అని. How will you receive it? దాన్ని ఎలా పొందుకుంటావు? Repent.
మారు మనస్సు పొందండి. What is repent? మారు మనస్సు అంటే ఏంటిది? Just change your thinking and the kingdom of heaven you will experience. నీ మనస్సు మారితే దేవుని రాజ్యం నీ దగ్గర ఉన్నది. Repent is the master key to enter into the kingdom of heaven. ఇక దేవుని రాజ్యంలో ప్రవేశించుటకు మారు మనస్సే తాళచేయి అయి ఉన్నది. The word repent means change your thinking. ఇక మారు మనస్సు అంటే నీ ఆలోచన విధానం మార్చుకోవాలి. And that is what the Lord is asking us all the time. ఎల్లప్పుడు ప్రభు మనల్ని అదే అడుగుతూ ఉన్నాడు. I've given you my word. నా వాక్యాన్ని మీకు ఇచ్చాను. I've given you exceeding great and precious promises. ఇక ప్రశస్తమైన ఉన్నతమైన వాగ్దానములు ఇచ్చాను. These promises can help you to become a partaker of God's divine nature. ఇక దేవుని యొక్క దైవిక స్వభావంలో పాలిభాగస్తులకు అగుటకు ఈ వాగ్దానములు నీకు సహాయపడతాయి. These promises can help you to escape from the corruption of this world. ఈ లోక అపవిత్రత నుండి తప్పించబడుటకు ఈ ప్రశస్తమైన వాగ్దానములు నీకు సహాయపడతాయి. These promises can help you to escape from every lust in the world. ఈ లోకంలో ఉన్నటువంటి ప్రతి వ్యామోహము నుంచి తప్పించబడుటకు ఈ ప్రశస్తమైన వాగ్దానములు సహాయపడతాయి. Hallelujah. హల్లెలూయా. Is the Lord teaching us something? మరి ప్రభు మనకి ఉన్నతమైనది ఉపదేశిస్తున్నారా లేదా? Praise God. Praise Let's the go to John 3:30. యొక్క యోహాను 3:30లోకి వెళ్దాం. God must increase and I must decrease. ప్రభు హెచ్చింపబడవలసి ఉన్నది, నేను తగ్గింపబడవలసి ఉన్నది. God must increase దేవుడు హెచ్చింపబడాలి, and I must decrease. నేను తగ్గింపబడాలి. God must increase దేవుడు హెచ్చింపబడాలి, and I must decrease. నేను తగ్గింపబడాలి. What is I? నేను అంటే ఏంటిది? Hey, what is I? నేను అంటే ఏంటిది? What is I? ఐ అంటే ఏంటిది? నేను అంటే I is my words, my thoughts, my feelings, నేను అంటే my decisions, నా మాటలు, నా ఆలోచనలు, నా యొక్క భావాలు, నా నిర్ణయాలు, my actions, నా క్రియలు, my habits, నా అలవాట్లు, my character, నా వ్యక్తిత్వము, my will, నా ఇష్టము, my desires. నా కోరికలు. What should happen to me? మమ్మీ What should happen to me? నాకేం కావాలి? God must increase దేవుడు హెచ్చింపబడాలి, and I must decrease. నేను తగ్గింపబడాలి. My interest, నా my యొక్క desire, నా కోరిక, నా ఇష్టము, my ambitions, నా యొక్క కోరికలు, my dreams నా యొక్క కలలు should decrease తగ్గింపబడాలి, and God's dreams should increase. దేవుని కలలు, స్వప్నములు హెచ్చింపబడాలి. In our life, మన జీవితంలో do we decrease మనం తగ్గింపబడుతున్నామా? or we increase so much that we tell God what to do? అయితే మనము అది హెచ్చింపబడి ప్రభుకి మనం చెప్తున్నామా ఏం చేయాలో? When Saul on his way to Damascus met Jesus, he encountered Jesus. సౌలు దమస్కస్కు వెళ్తున్నప్పుడు యేసు ప్రభువుని ఎదుర్కొన్నాడు. He asked Jesus two things. యేసు ప్రభువుని రెండు విషయాలు అడిగాడు. Who are you, మీరు Lord? ప్రభువా మీరు ఎవరు? And Jesus said, I'm Jesus of Nazareth. నేను నజరేయుడైన యేసుని. And when he heard that, he asked the second question. అది విన్న వెంటనే ఆయన రెండో ప్రశ్న అడిగాడు. What can you do for me, Lord? మీరు నాకు ఏమి చేయగలరు ప్రభువా? Did he ask that? అది అడిగాడా? Or did he ask, what can I do for you? ప్రభువా నేను మీకు ఏమి చేయగలను అని అడిగాడా? In our everyday prayer, మన ప్రతిదిన అనుదిన ప్రార్థనలో what do we say? మనం ఏం చెప్తాం? God, దేవా I don't want to know you, but I want to know how much can you bless me. ప్రభువా మిమ్మల్ని నేను తెలుసుకోవటం నాకు ఇష్టం లేదు, కానీ మీరు నన్ను ఎంతగా ఆశీర్వదిస్తారో తెలుసుకోవాలి. And I will come all the 9 days. నేను 9 రోజులు వస్తానయ్యా. I will not miss any of those 9 days. ఆ 9 రోజులు అస్సలు తప్పిపోను. Now tell me, what will you give me? ఇప్పుడు మీరు నాకేమి ఇస్తారో చెప్పండి. And we are also taught that way.
మనం కూడా అలా ఆలోచించాం. Come for 9 days and then God will give you. ఇక 9 రోజులు రండి, దేవుడు మీకు ఇస్తాడు. Come for 14 days and then God will give you. 14 రోజులు రండి, దేవుడు మీకు ఇస్తాడు. That's why we are all the time coming to God like a beggar to get something from God. దేవుడి నుంచి ఏదో పొందుకోవటానికి బిచ్చగాళ్ళలాగా దేవుని దగ్గరకు వస్తూ వచ్చాం. Sariya. So who is increasing and who is decreasing? ఎవరు ఇక్కడ హెచ్చింపబడుతున్నారు, ఎవరు తగ్గించబడుతున్నారు? I am increasing and God, you decrease and now you give me. నేను హెచ్చింపబడుతున్నాను, ప్రభు తగ్గింపబడి మీరు నాకు ఇప్పుడు ఇవ్వండి. When was the last time you asked God, what do you want me to do for you? మీరు చివరిగా ఎప్పుడు అడిగారు, ప్రభువా నేను మీ కొరకు ఏం చేయాలి అని? And God said, go to Pune. ప్రభు నిన్ను పూణే వెళ్ళమని చెప్పాడు. Get behind me, Satan. I don't want to go there. Take him and go. సాతానా వెనుకకు వెళ్ళిపో, నన్ను కాదు ఈయనను తీసుకొని వెళ్ళి అక్కడికి. Now God said, empty your purse and give it to that person. Get behind me, Satan. నీ పర్సు మొత్తం ఖాళీ చేసి ఆయనకి ఇచ్చేయంటే సాతానా వెనుకకు వెళ్ళిపో. But you saw in a vision somebody opening the purse and giving the whole purse to you. Amen, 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 amen. దర్శనంలో మాత్రం ఎవరో నీకు పర్సు తీసి డబ్బులని నీ చేతిలో పెడుతుంటే నువ్వు ఆమేన్ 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 గంతులేస్తున్నావు. Everything that is benefiting me, praise the Lord. నాకు లాభకరమైనది అన్నిటికీ ప్రైజ్ ది లార్డ్. Everything that I have to empty, get behind me, Satan, in the name of నేను ఖాళీ చేయవలసి వస్తే సాతానా నా వెనుకకు వెళ్ళు. సరియా? అవునా? అవుదా? Can we talk? మాట్లాడదామా? God must increase and I must. But our lifestyle is తగ్గింపబడాలి. I keep on increasing and God keeps on decreasing. కానీ దానికి వ్యతిరేకంగా నేను హెచ్చింపబడుతూ ప్రభు తగ్గింపబడుతూ ఉన్నాడు. And when you have this kind of an attitude, నువ్వు ఈ రకమైన వ్యక్తిత్వాన్ని స్వభావం ఉంటే we expect for a great harvest from heaven. మనం పరలోకం నుంచి గొప్ప పంట కోసం ఎదురు చూస్తున్నాం. Tell me honestly. నిజాయితీగా చెప్పండి. In Mother Teresa's life, మదర్ తెరీసా జీవితంలో who was increasing? ఎవరు హెచ్చింపబడ్డారు? Mother Teresa. మదర్ తెరీసా. I'll prove to you. I'll prove to you. She was increasing. I'll prove to you. See the way he was. Now he's saying, prove to you. He's sitting nicely. Let me hear what he's saying. Okay. Mother Teresa went around taking the mic and telling everybody, can you see all these people? I'm looking after them. Can you please send some of your donations to look after these people? See, you all are not doing, so let me do something for మదర్ them. తెరీసా గారు ఆమె వెళ్ళిన ప్రతి చోటకి వెళ్ళి ఇక్కడ నేను ఇటువంటి పిల్లల్ని నేను పోషిస్తున్నాను, మీరు చేయలేకపోతున్నారు, మీరు నాకు ఇవ్వండి వారికి సహాయపడటానికని అని చెప్తూ వచ్చారు. And all that money she got, she became such a rich lady. ఆమె ఆ డబ్బులన్నీ తీసుకొని చాలా ధనవంతురాలైంది. Do you know, brother Sudhakar, she has got branches around the world. మన ప్రపంచం మొత్తం చాలా బ్రాంచెస్ ఉన్నాయని మీకు తెలుసా? She showed all the poor people and collected money from people. పేదవాళ్ళని చూపించి ఆమె డబ్బులు వసూలు చేసింది. Did she ever use the mic? ఆమె ఎప్పుడైనా మైక్ వాడారా? Did she ever did one, nice poster and she showed everybody, look at the album, I'm looking after all them, send your money, send your money, send your money. పోస్టర్లు ఫోటోలు పెట్టి అందరికి చూపించి ఇవ్వచ్చు ఇటువంటి వాళ్ళని చూసుకున్న డబ్బులు పంపిణీ అని She చెప్పిందా? put advertisement on TV channels and said, please send your money, we are looking after the poor. మరి ఇటువంటి పేదవాళ్ళని మేము చూసుకుంటున్నాం అని టీవీలో అడ్వర్టైజ్మెంట్లు చేస్తున్నారా డబ్బులు పంపించమని? What did she do? ఆమె ఏం చేశారు? Whatever she got, ఆమెకు వచ్చినవన్నీ she put it in the lepers and the untouchables and all that, and she kept on decreasing, and the Lord and the people around increasing. మరి పేదవారికి అలాగే అంటరాని వారి జీవితంలో, కుష్ఠిరోగుల జీవితంలో ఆ డబ్బులని ఖర్చు పెడుతూ ఆమె తగ్గించుకుంటూ ఉండవలన తన చుట్టూ ఉన్న వారందరూ హెచ్చింపబడుతూ వచ్చారు. You don't even know. మీకు అది తెలియనే తెలియదు. నీకు అది కూడా తెలియదు. Do you know?
In Calcutta, she has got a bungalow, 6 floors. 6 కోట్ల బంగ్లా ఉంది కలకత్తాలో, నీకు తెలుసా? You people don't know anything. మీకేం తెలీదు. Some of them are really believing what I'm saying. Please don't believe. I'm just joking with you. బ్రదర్ చెప్పింది కొంతమంది నిజంగా నమ్ముతున్నారు. బ్రదరు మనతో జోక్ చేస్తున్నాడు. అది ఎట్లా చెప్తారనేది. She was living a life with minimum necessity. ఆమె చాలా తక్కువ అవసరతలతో, ఆమెకి చాలా తక్కువ వాటితో బ్రతుకుతూ వచ్చింది. Correct? Now tell me, in her life, was she decreasing? ఆమె జీవితంలో ఆమె తగ్గింపబడ్డదా? Was she going into total uncomfort with her gang of sisters to give comfort to the uncomfortable? సరైన జీవితం లేని వారికి సరైన జీవితం ఇయ్యటానికి ఆమె తన బృందంతో వెళ్ళిందా? Come on, tell me. చెప్పండి. So did she have to announce for money to come in? ఆమె డబ్బులు కావాలి అని చెప్పవలసిన అవసరం ఉందా? I'll give you an example. ఒక చిన్న ఉదాహరణ. This is a real story. నిజంగా జరిగింది. She did not have money for the people. ఆమె దగ్గర ఉన్న వాళ్ళకి ఆహారం పెట్టడానికి So one morning she went to the grocery stores to ask for some alms. మరొక షాప్ కి వెళ్ళింది, చేతులు డబ్బులు So అడుగుతారు. she told that man, can you give some alms for the poor? పేద పిల్లలకి ఆహారం పెట్టడానికి ఏమని ఇస్తారా? That man loved Mother Teresa very much. ఆయన మదర్ తెరేసాని చాలా ప్రేమించాడు. So he did. Thu. ఆయన థూ అని విచాడు. So when he spat on a hand, ఆమె చేతిలో ఊసినప్పుడు that fellow did not know she was black belt in that foreign country. ఆ ఫారెన్ కంట్రీలో బ్లాక్ బెల్ట్ అని నాకు తెలియదు. She closed her fist. ఆమె పిడికిలు ముగిచింది. Before the man could know, she gave one punch and put her other hand. 3 teeth came out. అయితే ఆయనకు అర్థమయ్యేలోపు ఒక్క మూతి మీద ఒక గుద్దు గుర్తింది, ఇంకొక చేయి పట్టుకుంటే 3 పళ్ళు రాలి. The man nearly pissed in his pant. ఆయన ఉచ్చబోసుకున్నాడు. He said, take whatever you want, the whole stores are yours. ఓ నీకేం కావాలో మొత్తం తీసుకో, ఈ షాప్ లో ఉన్నాయని అని చెప్పాడు. అవునా? What did she say? ఆమె ఏం చెప్పింది? This is for ఇది me. Can you give something for my children? నా పిల్లలకి ఇంకా ఏమైనా ఇవ్వగలవా? No offense, no bitterness, కొట్లాట చేయలేదు. only charity, ఆమె only Christian love. క్రైస్తవ ప్రేమ. The man did not say anything. ఆయన ఏం చెప్పలేదు. She went ahead. ఆమె ఇంకా ముందుకెళ్ళింది. By the time she turned and came back, ఆమె అక్కడ తిరిగి మళ్ళీ వచ్చేసరికి this man was there in the ashram. ఆశ్రమంలో ఆయన ఉన్నాడు. From that day, every day breakfast came from his shop for all the people. ఆ రోజు నుంచి ప్రతిరోజు ఉదయకాల బ్రేక్ఫాస్ట్ వాళ్ళకి అక్కడికి ఆయన దగ్గర Did she plant the seed of love? ఆమె ప్రేమ అనే విత్తనం విత్తిందా లేదా? Did she decrease? ఆమె తగ్గింపబడ్డదా లేదా? Did God supply all her needs that she did not have to go around asking for money? డబ్బుల కోసం అడుక్కోకుండా దేవుడు ఆమె కావాల్సిన అవసరతలు తీర్చాడా లేదా? Let me tell you the truth. నన్ను మీతో సత్యం చెప్పనివ్వండి. I learned to do everything free looking at her. ఆమెను చూసి నేను ప్రతిదీ ఉచితంగా చేయటం నేర్చుకున్నాను. And if her bills can be paid, ఆమె బిల్లులని కట్టబడగలుగుతున్నప్పుడు without chasing money, డబ్బుల కోసం పరిగెత్తకుండా, but chasing the lost, తప్పిపోయిన దాన్ని వెతుకుతూ ఉన్నది, chasing the broken, విరిగిపోయిన వారిని వెతుకుతూ and ఉన్నది, emptying her life for these people, వాళ్ళ కోసము తన జీవితాన్ని ఖాళీ చేసుకుంటుంది. I said, God, I also want to imitate her. నేను చెప్పాను, ప్రభువా నేను కూడా ఆమెను వెంబడిస్తాను. And it not only worked, it is working every day of my life. అది నా జీవితంలో పని చేసిందని చెప్పలేను, ప్రతి దినం చేస్తూనే ఉన్నదని చెప్తాను. Tell me, my friend, నా స్నేహితులారా చెప్పండి, is there power in decreasing or increasing? తగ్గించుకోవటంలో శక్తి ఉన్నదా, హెచ్చింపబడటంలో శక్తి ఉన్నదా? The world teaches you increase and control everybody, లోకం నీకు నేర్పించేది ఏంటంటే నువ్వు హెచ్చింపబడి అందరినీ నీ ఆధీనంలో పెట్టుకో, and grab their land and grab their money. వారి భూమిని వారి డబ్బుని నువ్వు లాగేసుకో. But God teaches you, కానీ దేవుడు నీకు నేర్పిస్తున్నారు, you decrease, నువ్వు తగ్గించుకో, let God increase, దేవుడు నీలో హెచ్చింపబడాలి, and you will see the harvest of heaven. నువ్వు పరలోక పంటను చూస్తావు. Praise God. ప్రైజ్ ది లార్డ్. Can we give a big hand for Prabhu, Mother Teresa? మదర్ తెరేసా గారు గట్టిగా చప్పట్లు కొడదామా?
Come on. గట్టిగా ఇంకా. So can we take some people's examples? మనం కొంతమందిని ఉదాహరణగా తీసుకుందామా? It works. అది పనిచేస్తుంది. So write down. రాసుకోండి. God must increase in my life. నా జీవితంలో దేవుడు హెచ్చింపబడాలి. And నేను my interest, నా యొక్క ఇష్టాలు, my desires నా కోరికలు must decrease. తగ్గింపబడాలి. And నేను my interest నా కోరికలు and my desires నా ఇష్టాలు must decrease. తగ్గింపబడాలి. John 3:30. యోహాను 3:30. Write down. People have a difficult time. People have a difficult time sacrificing themselves. ప్రజలు తమ్ము తాము త్యాగం చేసుకొనుటకు కష్టపడతారు. People have difficult time sacrificing themselves. ప్రజలు తమ్ము తాము త్యాగము చేసుకొనుటకు కష్టపడతారు. Why is it so hard? Write down. Why is it so hard అది ఎందుకని అంత కష్టముగా ఉన్నది? for them to lose their will? వారి యొక్క ఇష్టాన్ని విడిచిపెట్టుటకు. Why is it so hard for them to lose their will? వారి ఇష్టాన్ని విడిచిపెట్టుటకు ఎందుకంత కష్టముగా ఉన్నది? Desires కోరికలను and feelings భావములను that move them away from God. దేవునికి దూరము చేసేటటువంటివి. That move them away from God. దేవునికి దూరము చేసేటటువంటివి. Praise God. Praise the Lord. Okay, what did you write? People have difficulty. ప్రజలకి కష్టంగా ఉంటుంది. తమ్ము తాము త్యాగం చేసుకొనుటకు కష్టపడతారు. People have difficulty in sacrificing their spouse. జీవిత భాగస్వామినా త్యాగం చేయాల్సింది మనల్ని మనమా? The people in the world, do they want to sacrifice themselves or see that everybody else is sacrificed to comfort them? యొక్క లోకానుసారులు వాళ్ళని వాళ్ళు త్యాగం చేసుకుంటారా? వాళ్ళ చుట్టూ ఉన్న వారిని త్యాగం చేయాలని చూస్తారా? So brother, whenever you say sacrifice, people will say the mother sacrifices for their children. ఓ త్యాగం అని చెప్పగానే తల్లి పిల్లల కొరకు త్యాగం చేస్తుంది అని చెప్తారు. The father doesn't sacrifice, he is sleeping. No. You ask anybody, అయ్యా, general mothers sacrifice for their children. సహజంగా లోకంలో ఎవరిని అడిగినా పిల్లల husbands, కొరకు త్యాగం చేస్తారు. భర్తలు త్యాగం చేయరు. husband, they never sacrifice. భర్తలు అసలే త్యాగం చేయరు. See how far he has gone. When I said wives sacrifice for their children, he's gone into a time span past. What did you discover? What I said is right. What about the husband? మరి భర్త గురించి ఏంటి? Brother, I see so many things talking about mother only. Even when I'm filling the form, what is your mother tongue? What about the father's tongue? మరి మనం చాలా తల్లి గురించే మాట్లాడబడతాయి. మాతృభాష అని ఇక్కడ ఇంగ్లీష్లో మదర్ టంగ్ అంటే, తెలుగులో మాతృభాష అని ఉంటుంది. And what is Baptrabhasa? మాతృభాష. And for daddy? నో డాడీ. నాన్న గురించి ఏముండదు ఆడ. నాన్న గురించి ఏముండదు. మళ్ళీ అమ్మ గురించే రాయబడి. So we fathers are good for nothing. అంటే తండ్రులు ఎందుకు పనికిరానులా? So I told God, this is not right. దేవునితో చెప్పాను, దేవా ఇది సరే. All mother tongue, mother sacrificing and father nothing. ఇక అమ్మనే త్యాగం చేస్తుంది, మన మాతృభాషనే అంటే తండ్రి ఏం లేడా? So the Lord explained to me. ప్రభు నాకు వివరించాడు. Don't get annoyed. వాళ్ళ ఆందోళన చెందకు. There are only two fathers in this world. ఈ లోకంలో ఇద్దరే తండ్రులు ఉన్నారు. One is the father of heaven. మరి ఒకరు పరలోక తండ్రి. And the other one is the father of lies. ఇంకొకరేమో అబద్ధికుల తండ్రి.
The person who learns the Bible ఎవరైతే పరిశుద్ధ గ్రంథం learns నేర్చుకుంటారో the tongue of the Father of heaven. మన పరలోక తండ్రి మన నాలుకని నేర్చుకుంటాడు. But the person who doesn't know the Bible పరిశుద్ధ గ్రంథం తెలియనటువంటి వ్యక్తి is already expert in the father of this world. ఈ లోక తండ్రితో ఎక్స్పర్ట్ అయిపోయినాడు, తర్ఫీద్ అయిపోయినాడు. But this two fathers' tongue ఈ ఇద్దరి తండ్రుల నాలుక has to be spoken in a mother tongue. అయితే మాతృభాషలోనే మాట్లాడాలా. Now on the screen you see two mother tongue, ఇప్పుడు మా స్క్రీన్ మీద ఈ రెండు మాతృభాషలు చూస్తాం, but only one father tongue. కానీ ఒకే ఒక మాతృభాష తండ్రి భాష చూస్తున్నాం. On this screen is only one father, the word of God. ఈ యొక్క ఇక్కడ స్క్రీన్ మీద ఒకే ఒక తండ్రి ఉన్నది, దేవుని వాక్యం. But there can be number of mother tongue. అక్కడ మాతృభాషలు ఎన్నో ఉండొచ్చు. అర్థమవుతుంది కదా, భాషలు ఎన్నో ఉండొచ్చు మాతృభాషలు. So whosoever child you are, you will speak that tongue. అయితే నువ్వు ఎవరి మన కుమారుడో కుమార్తెవైతే బిడ్డవైతే వారి భాష మాట్లాడతావు, వారి నాలుక వారి నాలుక మాట్లాడతావు. So when you say I'm a child of God, నేను దేవుణ్ణి బిడ్డనంటే so you are saying your God is your father. నువ్వు అంటున్నావు దేవుడే నీ తండ్రి అని. So do you need to learn the language of the father? నువ్వు తండ్రి యొక్క భాష నేర్చుకోవాలా? So you learn the language of the father and speak it in your mother tongue, no నువ్వు problem. తండ్రి యొక్క భాష నేర్చుకొని నీ మాతృభాషలో మాట్లాడతావు, దాంట్లో సమస్య లేదు. Now regarding sacrifice, what is sacrifice? త్యాగం అంటే ఏంటిది? All the mothers are looking at me, yes we are sacrificing. What about the father not sacrificing? తల్లులందరూ చూస్తున్నారు, అవును మేము త్యాగం చేస్తున్నాం, మరి తండ్రులు ఏం త్యాగం చేయడం Brother, లేదు. you have not sacrificed. But ultimately what will come? Up behind every successful man there has to be a woman. అయితే తర్వాత ప్రతిదానికి కూడా ఎక్కడొస్తుంది, ఒక పురుషుడు యోగ్యుడు అయిందంటే దాని There వెనక cannot స్త్రీయే be a కారణం man, అని. there cannot be a man, there has to be a woman. నిశ్చయముగా స్త్రీయే ఉండాలి. Okay. Now what is sacrifice? త్యాగం అంటే ఏంటిది? Sacrifice is I am demanded to do something under pressure, something painful, something uncomfortable, and I don't want to do it. But because I love you, I will still do for you is sacrifice. త్యాగం అంటే చాలా కష్టతరమైనది, ఒత్తిడితో కూడుకున్నటువంటిది, ఇష్టపడనటువంటి దానిని నిన్ను ప్రేమించుచున్నాను కాబట్టి త్యాగముతో నేను చేయుచున్నాను అనేది. The baby is sick. బిడ్డ అనారోగ్యంతో ఉన్నారు. So the mother is putting the patti in the water and putting it on the head. తల్లి ఏం చేస్తుంది, కర్చీఫ్ నీళ్ళలో తడిపి నుదిటి మీద పెడుతుంది. Full day రోజు మొత్తం and at night. రాత్రి కూడా Keeping one eye closed, one eye on. ఒక కన్ను తెరిచి ఒక కన్ను మూసుకొని. She is sleepy, ఆమె నిద్ర మబ్బులో ఉంది, but still she is doing. అయినా కూడా చేస్తూనే ఉంటుంది. Why do you think mummy do that? అమ్మ ఎందుకు అది చేస్తుంది చెప్పండి? Why does your mummy do all that, baby? మీకెందుకు అమ్మ ఎన్ని చేస్తుంది? Because when she becomes old, you will look after her. ఆమె ముసలాం అయిన తర్వాత నువ్వు చూసుకుంటావని కదా. అవును కదా. And does the daddy put the patti? మరి ఆ నాన్న చేస్తాడా అది? Daddy is sleeping. డాడీ But my question is, నా ప్రశ్న ఏంటంటే, who goes out to work? పని చేయడానికి బయటికి ఎవరు వెళ్తారు? Who brings all the money home? ఇంటికి డబ్బులు ఎవరు తీసుకొస్తారు? Who spends hours and hours in hard work? కష్టమైన పనిలో ఎవరు గంటలు గంటలు గడుపుతారు? Even the father sacrifice. ఇక తండ్రి త్యాగం చేస్తున్నాడు. But now comes a different sacrifice. ఇప్పుడు ఇక్కడ వేరే త్యాగం గురించి వస్తుంది. There you are sacrificing for your baby. అక్కడ నీ బిడ్డ కోసం త్యాగం చేస్తున్నావు. But when you are in the kingdom, నువ్వు దేవుని రాజ్యంలో ఉన్నప్పుడు you are sacrificing your life for the kingdom. నువ్వు దేవుని రాజ్యము కొరకు నీ జీవితాన్ని త్యాగం చేస్తున్నావు. Is it easy? అది సులభమా? Is it easy to stand from morning 10 o'clock till night 9 o'clock? మరి ఉదయం 10 గంటల నుంచి రాత్రి 9 గంటల వరకు నిలబడటం సులభమా? I told you yesterday he is going to pay me 1 lakh per day. నేను నిన్న చెప్పిన నాకు ఆయన రోజుకి ₹1,00,000 ఇస్తాడని.
Take care of this brother. Next time said, I will take the preaching and I will see to it that I will fix it for 80,000. This man said. You better be careful, huh? Don't give him a chance. He was telling me, you got 1 lakh, I'll make a deal for 80,000. Tell me, చెప్పండి, is this dying to yourself? ఇది నీకు నువ్వు చనిపోవటమా? Is it demanding sacrifice from your side? నీ వైపు నుంచి త్యాగాన్ని కోరుకుంటుందా? This body will always demand comfort. ఈ యొక్క శరీరం ఎప్పుడు సుఖాన్ని కోరుకుంటది. And the real challenge is, నిజమైన సవాల్ ఏంటంటే, you teaching your body not comfort, but using the body to comfort others. అయితే నీ శరీరానికి నువ్వు ఏం నేర్పిస్తున్నావు అంటే, మన సుఖాన్ని కోరుకోకుండా ఇతరుల సుఖాన్ని ఎలా ఇవ్వాలి అనేది ఈ శరీరానికి నేర్పిస్తున్నావు. Tell me, from childhood we have been taught comfort or comfort others? మరి చిన్నప్పటి నుంచి కూడా మనము ఆదరింపబడాలని నేర్పించబడ్డదా మనకి, లేదా ఇతరులని ఆదరించండి అని నేర్పించబడ్డదా? What is the world educating you? What is the world educating us? ఈ లోకము మనకి ఏమని జ్ఞానాన్ని బోధిస్తుంది? See that you sacrifice everybody, but see that you are comforted. అయితే నువ్వు అందరినీ త్యాగం చేయి, కానీ నువ్వు మాత్రం ఆదరింపబడాలా. And what is Jesus teaching you? కానీ యేసు ప్రభు ఏం నేర్పిస్తుండు? See that you sacrifice yourself to go and comfort everybody. నువ్వు ప్రతి ఒక్కరిని ఆదరించుటకు, ఓదార్చుటకు నువ్వు త్యాగం చేయి అని చెప్తున్నాడు. So when you have a habit of sacrificing everybody to fulfill your dream, you are not in God's plan, God's will. You are in your own selfish ambition. నీ యొక్క స్వప్నములు నెరవేర్చబడుట కొరకై నువ్వు అందరినీ త్యాగము చేసి నీ కొరకు, నీ సొంత ఇష్టం కొరకు నువ్వు చేస్తున్నట్లయితే నువ్వు దేవుని యొక్క చిత్తంలో, దేవుని యొక్క రాజ్యంలో, నీవు దేవుని యొక్క ఉద్దేశంలో లేవని అర్థం. Now when you sacrifice everybody, are you decreasing or increasing? నువ్వు అందరినీ త్యాగం చేస్తున్నావంటే నువ్వు హెచ్చించుకుంటున్నావా, తగ్గింపబడుతున్నావా? So in the kingdom of heaven, how do you go up? మరి దేవుని యొక్క రాజ్యంలో నువ్వు ఎలా పైకి వెళ్తావు? You with your own free will go down, and God is the one who will exalt you. అయితే నీ యొక్క సొంత ఇష్టంలో నువ్వు క్రిందికి తగ్గించుకున్నప్పుడు దేవుడు నిన్ను హెచ్చిస్తాడు. But the world will teach you, pull everybody down and you go up. When you do that, ఈ లోకం నీకు ఏం నేర్పిస్తాడంటే ప్రతి ఒక్కరిని కిందికి లాగు, నువ్వు పైకి వెళ్ళని చెప్తాది. that will not work in the kingdom. అది దేవుని రాజ్యంలో అది పనిచేయదు. Hallelujah. హల్లెలూయా. Thank you, Jesus. వందనములు యేసయ్యా. Why are they looking so sad now? ఎందుకు అందరూ బాధతో చూస్తున్నారు మమ్మల్ని? What's the time? సమయం ఎంత అయింది? 7:30 కదా. How come at 7:30 today hungry? 7:30కే some news leaked. Yeah. They might be getting chicken. Hallelujah. హల్లెలూయా. Now, are you decreasing or increasing? ఇక్కడ నువ్వు తగ్గించబడుతున్నావా, హెచ్చింపబడుతున్నావా? You know, I was in one of the retreat, the youth retreat. I had gone there, not my place, another place. ఇంకొక స్థలంలో నేను యవనస్తుల కూడికకు వెళ్ళాను. So I finished my preaching and it was dinner time. అది ఇక్కడ నా బోధన అయిపోయింది, రాత్రి భోజన సమయం అది. And I was sitting and eating. నేను అక్కడ కూర్చొని భుజిస్తున్నాను. I was eating last. నేను అందరికంటే And చివర. 5 young girls were waiting. అయితే 5 యవ్వన అమ్మాయిలు They were sitting in front of me. నాకు ముందు కూర్చొని ఉన్నారు. Do you వాళ్ళు know what they were waiting for? వారు దేనికోసం ఎదురు చూస్తున్నారో తెలుసా? When I finished my eating, who gets the plate to wash? అయితే నేను తిన్న తర్వాత నా ప్లేట్ ఎవరు కడగాలా I finished ఎదురు my eating and they were saying, "Gimme, gimme, gimme." అయితే నేను భోజనం అయిపోయిన వెంటనే నాకివ్వండి అంటున్నా. I told them, నేను వాళ్ళతో చెప్పాను, "You wash my plate, I promise you, you'll get nothing from heaven." అయితే నేను చెప్పిన, నువ్వు నా ప్లేట్ కడిగితే పరలోకం నుంచి నీకు ఏం రాదు అని చెప్పాను. Just behind me, there's a lady who has got 3 children. నా వెనక ఒక స్త్రీ ఉంది, ఆమెకి 3 పిల్లలు ఉన్నారు. And she is having great difficulty in feeding all the 3. ఆ 3కి భోజనం పెట్టడం చాలా కష్టంగా ఉంది. How come you can't see the person who needs your help, but you can see the preacher who doesn't need the help? ఇక బోధకుడికి నీ సహాయం అవసరం లేని వ్యక్తి కనబడుతున్నాడు, కానీ అవసరతలో ఉన్నటువంటి ఆ స్త్రీ మీకు కనబడటం లేదా అని అడిగాను. If you go to her and help her,
God will see your heart and surely bless you. మీరు ఆమె దగ్గరికి వెళ్ళి సహాయం చేస్తే నిశ్చయముగా మీ హృదయాన్ని చూసి దేవుడు మిమ్మల్ని ఆశీర్వదిస్తాడని చెప్పాను. So what is a Christian life? క్రైస్తవ జీవితం A ఏంటిది? Christian life is you got an eagle's eyes looking at who needs my help. క్రైస్తవ జీవితం ఏంటిది అని అంటే డేగలాగా దృష్టితో చూడాలి, ఎవరికి నా సహాయం You అవసరం are ఉన్నదో అని. always looking for opportunity ఎప్పుడు కూడా అవకాశము కొరకు ఎదురు చూస్తూ ఉండాలా. to sacrifice your life for somebody else. నువ్వు ఇతరుల కొరకు నీ జీవితాన్ని త్యాగం చేయాలి. Now God is increasing, you are decreasing, and now your humility is what? God will exalt you. అయితే ఇప్పుడు దేవుడు హెచ్చింపబడుతున్నాడు, నువ్వు తగ్గింపబడుతున్నావు. నీ దీనత్వాన్ని చూసి దేవుడు నిన్ను హెచ్చించడం ప్రారంభిస్తాడు. Praise the Lord. ప్రైజ్ ది లార్డ్. Write down. రాసుకోండి. People are afraid of losing the life ప్రజలు తమ ప్రాణమును పోగొట్టుకొనుటకు భయపడుచున్నారు. people are afraid of losing their life. ప్రజలు తమ ప్రాణమును Now you know what is life. పోగొట్టుకొనుటకు Hello, భయపడుచున్నారు. hello, you know what is life, correct? So it can be selfish అది or it can be selfless, okay? అది So ప్రాణం- people are afraid of losing their life ప్రాణం కాదండి, వారి జీవితాన్ని పోగొట్టుకొనుటకు భయపడుతున్నారు. అంటే అది మంచి చేయటానికి కానీ దేనికైనా ఇప్పుడు వివరంగా చెప్పబడ్డది. So people are afraid of losing their life. ప్రజలు వారి జీవితాన్ని పోగొట్టుకోవడానికి They ఇష్టపడటలేదు. have planned for themselves. వారు వారి కొరకు సొంత ప్రణాళిక కలిగి ఉన్నారు. They have planned for themselves వారు వారి కొరకు సొంత ప్రణాళిక కలిగి ఉన్నారు. because ఎందుకంటే they don't know what is on the other side, because they don't know what is on the other side of sacrificing, because they do not know what is on the other side of sacrificing their own will and desires. ఎందుకంటే వారి యొక్క కోరికలను ఇష్టమును త్యాగము చేయుటకు అటువైపు ఉన్నది వారికి తెలియనందున. ఎందుకంటే వారి యొక్క ఇష్టము మరియు కోరిక త్యాగమైన ఆనందముతో ఉన్నాడా? But was he full of joy? I had to leave my place and come down. Sorry. She gave us like that answer. She's saying Jesus endured the cross with joy. So I had to leave down and come so close and ask her. Thank God the husband was busy writing. When he got up, when he opened his eyes, he saw me so close. He said, "What's happening here? For threatening my wife?" Now, did Jesus endure the cross with joy? యేసు ప్రభు సిలువని ఎత్తుకొనుట ఆనందముగా తీసుకున్నాడా? ఎస్. Did Jesus endure the cross with joy? సిలువను మోయటం యేసు ప్రభు ఆనందంగా మోసాడా సిలువను? Who said yes? ఎవరు చెప్తున్నారు అవును అని? You said yes? Behind. John said yes. सब तेरे पर ठोक रहा है यार. सब बिल तेरे नाम पे फाड़ रहा है. झूठ भी बोल रहा है, यही बोल रहा है. तेरा खास दोस्त. Did Jesus endure the cross with joy? యేసు ప్రభు ఆనందముతో సిలువని మోసాడా? Yes, Sneha. Show me the scripture. Did Jesus endure the cross with joy? యేసు ప్రభు సిలువను Show me the ఆనందముతో scripture. సిలువను మోసాడా? వాక్యాన్ని చూపించండి. Just because you said yes, I will believe you. What? మీరు అవును She also అని said చెప్తే yes. నేను నమ్ముతానా? వాక్యం చూపియండి నాకు. Brother Sudhakar, did Jesus endure the cross with joy? యేసు ప్రభు ఆనందముగా సిలువను మోసాడా? So when you are stripped naked, you are joyful.
నువ్వు దిగంబరుడిగా మార్చబడితే నువ్వు ఆనందంగా ఉంటావా? When you are beaten and insulted and all that, you are joyful. నువ్వు నిన్ను కొట్టబడ్డప్పుడు, నువ్వు అవమానించబడ్డప్పుడు, నిందించబడినప్పుడు ఆనందంగా ఉంటావా? When they crucify you, you are joyful. అంటే నీకు Baba, సిలువ వేస్తే ఆనందంగా ఉంటావా? Baba, in the stores there is a hammer and a nail. During the dinner time you bring all these people who said joy, no, I want to just try with a small nail. ఎవరెవరు ఆనందంగా యేసు ప్రభు శిలువను మోసాడు అన్నారు వారందరినీ ఇక్కడ సుత్తె ఉన్నది, మేకులు కూడా ఉన్నాయి, మిమ్మల్ని నాన్సీ అంట. He had joy. Okay, let us look into the Bible so that you understand. Only when Jesus was, see when I asked you a question, I gave you the answer. Look at the question. Look at the answer, what you just wrote. People are afraid of losing the life they have planned for themselves because they do not know what is on the other side of sacrificing their own will and desires. Did Jesus know what is on the other side? What was the other on the other side? Hello, what is there on the other side? అవతల వైపు ఏముంది? త్యాగమునకు అవతల వైపు తన్ను తాను త్యాగం చేసుకుంటే అవతల వైపు ఏముందో యేసు ప్రభుకు తెలుసా? What is Sneha saying? ఏమున్నది మరి? What is Sneha saying? Somebody say. What Jesus was doing was he was looking on the other side, the salvation of mankind. మనుష్యుల రక్షణని యేసు ప్రభు చూస్తూ వచ్చారు అవతల వైపు. In Hebrews chapter 12 verse 2. హెబ్రీలు 12:2. Hebrews chapter 12 verse 2. హెబ్రీలు 12:2. He was already ready? Huh? He went on Google? Huh? What is it? Lisa's sister was sending her son. This is the answer. Praise God. Okay. Looking unto Jesus, the author and finisher of our joy, of our faith, who for the joy that was set before him. Now, listen carefully. The Bible says the joy that was set before him. So was it already a match fixing? ఇక్కడ ఆయన ఎదుట ఉంచబడిన ఆనందము కొరకు అని చెప్పడం అంటే ఇక్కడ మ్యాచ్ ఫిక్సింగ్ అయిందా ముందే? Remember, it was not an accident. ఇది అనుకోకుండా జరిగిందైతే కాదు. It was not a martyrdom. ఇది హతసాక్షి కూడా కాదు. It was already fixed by the Father. ఇది తండ్రి చేత ముందుగానే ఉద్దేశింపబడినది. The Son, కుమారుడికి తండ్రికి మధ్యలో, and the Holy Spirit. పరిశుద్ధాత్మ దేవుడు. And it was already set, and Jesus in obedience was willing to give up his life. అది ముందుగా చెప్పబడిన దానికి యేసు ప్రభు విధేయతతో తన జీవితాన్ని అప్పగిస్తున్నాడు, ప్రాణమును. He went through the battle of the cross. ఆ యొక్క సిలువ అనేటటువంటి యుద్ధములు వెళ్ళాడు. Shed his innocent sinless blood. పాపము లేని అమాయక రక్తాన్ని చిందించారు. And especially despising the shame. యొక్క అవమానమును, సిగ్గుని తృణీకరిస్తూ. What is that, despising the shame? యొక్క సిగ్గుని తృణీకరించడం అంటే ఏంటిది? When a person is made naked in public, మన ప్రజలందరి ఎదుట ఒక వ్యక్తి దిగంబరుడిగా మార్చబడితే what is the first thing the person wants to do? మొదట ఆ వ్యక్తి ఏం చేయాలనుకుంటాడు? The person wants to cover his shame. ఆయన యొక్క సిగ్గును కప్పుకోవాలని చూస్తాడు. So covering his shame would be focusing on self. అయితే తన సిగ్గును కప్పుకోవటము అనంటే అది స్వయానికి గుర్తుగా ఉంది. But Jesus is teaching us, యేసు ప్రభు మనకి నేర్పించేది ఏంటంటే he never focused on self, he focused on Father and he focused on others. ఆయన యేసు ప్రభు మనకి నేర్పించేది ఏంటిదంటే ఇక్కడ ఆయన స్వయం పైన కేంద్రీకృతుడై లేడు, కానీ తండ్రి వైపున ఒకవైపు చూస్తున్నాడు, ఇంకొక వైపు ఇతరుల వైపు చూస్తూ వచ్చాడు.
So Satan tried his last step. He failed completely in insulting, abusing, crucifying, everything he failed. So now he has stripped Jesus completely naked. ఏ సాతాను చివరిగా ఆయన అవమానపరిచి నిందించి సిగ్గుపరచడానికి చివరిగా ఆయనను సిగ్గుపరిచాడు, సిగ్గు తీశాడు ఆయనది. Because he wants Jesus to focus on self. ఎందుకంటే వాడికి యేసు తనపై కేంద్రీకృతమై స్వయం పైన ఉండాలి అని చూస్తున్నాడు. Jesus is on the cross. యేసు సిలువలో ఉన్నాడు. He can see the soldiers gambling for his garment. ఇక సైనికులు ఆయన వస్త్రానికి చీట్లు వేసుకుంటున్నారు. And that's when he opens his mouth అప్పుడు ఆయన నోరు తెరుస్తున్నాడు. and says, ఆయన చెప్తున్నాడు, Father, తండ్రి forgive them, for they know not what they are doing. వారిని క్షమించండి, వారు ఏమి చేయుచున్నారో వారికి తెలియదు. Satan is thinking, సాతాను అనుకుంటున్నాడు, now Jesus will look at himself. ఇప్పుడు యేసు తన్ను తాను చూసుకుంటాడు అనుకున్నారు. But Jesus is teaching us, యేసు ప్రభు మనకు నేర్పించేది ఏంటంటే, the more you focus on God, నువ్వు ఎంతైతే ఎక్కువగా దేవుని పైన దృష్టి ఉంచుతావు, you will always learn to practice love on the horizontal line, looking at others. నువ్వు సమాంతరముగా ఇతరుల వైపు చూస్తూ ఎల్లప్పుడూ ప్రేమనే పంచుతూ ఉంటావు. When your vertical life is weak, నీది పైకి నీ యొక్క సంబంధము బలహీనముగా ఉంటే, you will not be a giver of love, but you will be longing for love from people. నువ్వు ప్రేమని ఇతరులకు పంచవు, కానీ ఇతరుల నుంచి ప్రేమను ఆశిస్తూ ఉంటావు. Are you following? అర్థమవుతుందా? Jesus' relationship with his father on the vertical line was extremely strong, ఇక యేసు ప్రభు యొక్క ప్రేమ తండ్రితో చాలా బలముగా ఉన్నది. and that is why Jesus made that prayer. అందుకే యేసు ప్రభు ఆ ప్రార్థన చేశారు. What if Jesus had not to make that prayer? ఒకవేళ యేసు ఆ ప్రార్థన చేయకపోయి ఉంటే, And he would say, Father, bless them all. ప్రభువా తండ్రి వారిని అందరిని ఆశీర్వదించండి అని ఉంటే, We would all go to hell. వాళ్ళందరూ నరకానికి పోయి ఉండేవాళ్ళు. Because the most important thing that we need on earth is forgiveness of our sins. Because if our sins don't get forgiven, that sin can qualify us to go to hell. అయితే మనకి ప్రాముఖ్యంగా ఈ భూలోకంలో కావాల్సింది ఏంటంటే, ఒక మనిషికి పాప క్షమాపణ అవసరమైనది. పాపము క్షమించబడితే అతడు పరలోకానికి యోగ్యుడవుతాడు. Now forgiveness. క్షమాపణ. Jesus gave us a parable of forgiveness. ఇక క్షమాపణ గురించి యేసు ప్రభు ఒక ఉపమానం చెప్తున్నారు. He said there was a king, ఒక రాజు ఉన్నాడు, and he had a servant. ఆయనకి పని వాళ్ళు ఉన్నారు. And the king took accounts of his servant. ఆయన పని వాళ్ళ దగ్గర లెక్క తీసుకుంటున్నాడు. And he found that the servant owed him 10,000 talents. అయితే ఒక పనివాడు 10,000 దినారములు అప్పుబడి ఉన్నాడని తెలిసింది. And he told the servant to pay the 10,000. అయితే ఆయన ఆ పనివాడితో చెప్పాడు, ఆ 10,000 దినారములు కట్టమని చెప్పాడు. The servant pleaded with the king. అయితే ఆ యొక్క పనివాడు రాజుని బ్రతిమిలాడుతున్నాడు. The king said, sell his wife, sell his children, sell everything, and the money that you get, put it in the treasury. అయితే రాజు చెప్తున్నాడు, ఆయన భార్యని పిల్లల్ని అన్ని అమ్మి ఆ వచ్చిన డబ్బుని తీసుకొచ్చి ధనాగారంలో వేయమన్నాడు. The man pleaded with the king. ఆ యొక్క రాజుని కాళ్ళు పట్టుకొని బ్రతిమిలాడుతున్నాడు. The king had mercy on him. రాజు అతన్ని కనికరించాడు. And the king forgave him. రాజు అతన్ని క్షమించాడు. Just look at the scripture, which scripture it is. The king forgave the servant of 10,000 talents. Is it in Luke 17? Luke 17. Matthew 17 or Luke 17? Matthew 18, okay. Matthew 18. మత్తాయి 18. Thank you. Okay. Matthew 18, verse number 26. 26వ వచనం, 18వ అధ్యాయం మత్తాయి సువార్త.
The servant therefore fell down and worshipped him, saying, Lord, have patience with me, and I will pay thee all. Then కాబట్టి ఆ దాసుడు అతని ఎదుట సాగిలపడి మ్రొక్కి నా ఎడల ఓర్చుకొనుము నీకు అంతయు చెల్లింతునని చెప్పగా the Lord of the servant was moved with compassion and loosed him. ఆ దాసుని యజమానుడు ఆ దాసునిపై కనికరపడి వానిని విడిచిపెట్టి వాని అప్పు క్షమించెను. And he forgave him. అతన్ని క్షమించాడు. Now, the king forgave the servant. రాజు పనివాణ్ణి క్షమించాడు. Who paid the debt? అప్పు ఎవరు కట్టారు? Hello, did he forgive him అతన్ని and cancel the debt? క్షమించి అప్పుని వద్దన్నాడు కదా. So who paid the debt? అప్పు ఎవరు కట్టారు? The king paid the debt. అయితే రాజు అప్పు కట్టుకున్నాడు. So the forgiveness is never completed until the transaction is complete. మార్పిడి జరగనంత వరకు క్షమాపణ దొరకదు. Let's say he damaged my life. ఉదాహరణకి నేను బ్రదర్ జీవితాన్ని ఏదో రకంగా పాడు చేశాను అనుకోండి. So I choose to forgive him. మరి బ్రదర్ నన్ను క్షమిస్తున్నాడు. But the damage that he has done, he has to pay me. కానీ నేను ఆయనకి ఎక్కడైతే మన పాడు చేశానో అక్కడ అది నేను ఆయనకు తిరిగి చెల్లించాలా. So when I forgive him, ఆయన బ్రదర్ నన్ను క్షమించినప్పుడు I tell him, I let you go free. అయితే ఆయన నన్ను ఏమంటున్నాడంటే నువ్వేమి ఇయ్యని అవసరం లేదు, వెళ్ళిపోండి అంటున్నాడు. And you don't have to worry. మీరు దేని గురించి చింతించొద్దు. I will pay your debts on your behalf. నీ తరపున నీ అప్పు నేనే కడతానంటున్నారు. So forgiveness means క్షమాపణ అంటే you forgive by paying the other person's debts that caused damage to you. నీకు నష్టము కలిగించినటువంటి ఏ వ్యక్తి ద్వారా నీకు నష్టం కలిగిందో ఆ వ్యక్తి యొక్క నష్టం కూడా నువ్వే కడుతున్నావు అని అర్థం క్షమాపణ అంటే. Let me give you an example. ఒక చిన్న ఉదాహరణ చెప్తాను. I dashed my bike to his car and the light got broken. అయితే బ్రదరు బైక్ తో వచ్చిన కారుని గుద్దాడు, నా కారు అద్దాలు బలిపోయినాయి. The whole light assembly and the paint and all cost 30,000. అయితే ఆ లైటు అక్కడ ఉన్న పెయింట్ దానికి అంతా వేయాలంటే 30,000 రూపాయలు ఖర్చు అవుతుంది. He looks at me, ఆయన వైపు నేను చూసా, smiles at me నవ్వుతూ and says, it's okay. పర్వాలేదు అని చెప్తా. The damage, మరి అది పాడైపోయింది కదా, it's okay, you can go. పర్వాలేదు మీరు వెళ్ళిపోండి. Now who's going to pay the damage of 30,000? మరి ఆ 30,000 ఖర్చు అయ్యేటటువంటి ఆ పాడైపోయిన భాగానికి ఎవరు కడతారు డబ్బులు? I caused the damage. బ్రదరు అది పాడు చేశారు, He let me go free. కానీ నేను మాత్రం క్షమించి వెళ్ళిపోమని చెప్పి, But he has to repair the car. నేను మాత్రం ఆ కార్ రిపేర్ చేసుకోవాలి. And he has to pay 30,000. మరి ఇప్పుడు అది రిపేర్ చేసినప్పుడు దానికి అయ్యే ఖర్చు 30,000 నేను పెట్టుకోవాలా. If he tells me I forgive you but he makes me pay the 30,000, it's not forgiveness. అయితే కానీ నేను ఆయన బ్రదర్ని నేను మిమ్మల్ని క్షమిస్తున్నా, కానీ దీనికి అయినటువంటి ఖర్చు నువ్వే కట్టాలి అని కట్టిస్తే అది క్షమాపణ కాదు. Whenever there is forgiveness, there has to be a transaction. అయితే క్షమాపణ ఉన్నది అంటే మార్పిడి అనేది ఉండాలా. The person who forgives pays for the other person who caused the damage. ఎవరైతే మనం పాడు చేసిన వ్యక్తిని ఏ వ్యక్తి అయితే క్షమిస్తాడో. So tell me, forgiveness is just or extremely unjust? మరి ఇప్పుడు క్షమాపణ అనేది న్యాయమైనదా అన్యాయమైనదా చెప్పండి. Are I'm asking you. నేను మిమ్మల్ని అడుగుతున్న ప్రశ్న. The servant was to pay 10,000 talents. మరి ఇక్కడ పనివాడు దాసుడు రాజుకి మన 10,000 దినారాలు కట్టాలా. The king forgave him. రాజు క్షమించాడు. Who paid the debts? మరి అప్పు ఎవరు కట్టి నీ పని ఉంది. Look there on the screen. He forgave him the debt. So who paid the debt? విడిచిపెట్టి వాని అప్పు క్షమించెను అంటే ఆ అప్పు ఎవరు కట్టినరు? The king paid the debt. రాజు అప్పు కట్టుకున్నాడు. Now the same servant, అదే పనివాడు, after receiving forgiveness of 10,000 talents, ఇక 10,000 దినారముల క్షమాపణ పొందిన తర్వాత found one of his fellow servants which owed him only 100 pence. అయితే తన తోటి దాసుడు 100 దినారములే కట్టాలి ఈయనకు అప్పు. And he caught him by his throat. వచ్చి గొంతు పట్టుకున్నాడు and said, pay me my 100 pence. అయితే నా 100 దినారాలు కట్టండి. And beat him up. కొట్టడం మొదలు పెట్టిండు. And put him in the prison. అతన్ని తీసుకుపోయి చెరసాలలో వేసిండు.
How much? ఎంత నేను కట్టవలసింది ఎంత? 100. Thank God his wife is not here. సిట్టింగ్ అవుట్ సైడ్ దేర్. Yeah, she's sitting outside. She can only hear. She did not see what happened here. That's why I took the chance. Praise God. Praise God. ప్రైజ్ ది లార్డ్. Now, when the fellow servants saw this, ఇది తన వారి తోటి వీరిద్దరి తోటి సేవకులు చూసిన వారు they were very sorry and came and told their Lord all that was done. వారు చాలా బాధపడి అతనికి జరిగిన 32. అన్యాయం గురించి చెప్పారు. 32. 32వ వచనం. Then his Lord, after that, he had called him, said unto him, ఆ యజమానుడు వానిని పిలిచి, what did the Lord call this man? ఆ యజమానుడు ఏమని పిలుస్తున్నాడు ఇతన్ని ఇప్పుడు? Wicked servant. చెడ్డ దాసుడా. So there can be wicked people every Sunday in church, మరి ప్రతి ఆదివారం చర్చిలో చెడ్డ వాళ్ళు ఉంటారా? looking very tender and putting a scarf. మృదువుగా కనపడుతూ ముసుగప్పుకొని, Hallelujah, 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 hallelujah. And God must be calling you wicked servant. దేవుడు వారిని దుష్టుడా అని పిలుస్తుండొచ్చు. When you have a spirit of unforgiveness, God calls you what? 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 నీ హృదయంలో You క్షమాపణ wicked లేకపోతే దేవుడు నిన్ను చెడ్డ దాసుడా అని పిలుస్తారు. I forgive you all the debt because you desired that of me. చెడ్డ దాసుడా, నీవు నన్ను వేడుకొంటివి గనుక నీ అప్పంతయును నేను క్షమించి తిని. Should not you also have compassion on your fellow servant, even as I had pity on you? నేను నిన్ను కరుణించిన ప్రకారము నీవును నీ తోటి దాసుని కరుణింపవలసి ఉండెను గదా. And his Lord was wroth and delivered him to the tormentors. అందుచేత యజమానుడు కోపబడి తనకు అచ్చి ఉన్నదంతయు చెల్లించు వరకు Till he should హింసించు వారికి అతనిని అప్పగించెను. Till he should pay all that was due unto him. ఆయనకు అచ్చి ఉన్నదంతా ఇచ్చే వరకు చెరసాలలో హింసించుటకు అప్పగించాడు. What happened to this man who failed to forgive? క్షమించకుండా ఉన్న వ్యక్తికి ఏం జరిగింది? He went to hell. అతను నరకానికి పోయిండు. Have you ever heard people say, పేతురు చెప్పటం ఎప్పుడైనా విన్నారా? unless he comes here on his knees and says sorry, I will not forgive him? వాళ్ళు నా దగ్గరకు వచ్చి మోకాళ్ళ మీద పడి క్షమాపణ అడిగే వరకు నీకు క్షమించను. Unless he comes and changes his life, I will not forgive him. వాళ్ళు వచ్చి వారి జీవితాన్ని మార్చుకునే వరకు నేను వారిని క్షమించను. Unless he pays my damage, I am not going to forgive him. నా యొక్క పాడు చేసిన దానికి ఖరీదు కట్టే వరకు నేను వారిని క్షమించను. When you don't forgive, what does God call you? మరి నువ్వు క్షమించకపోతే దేవుడు నిన్ను ఏమని పిలుస్తాడు? Look into your neighbor's eye and ask your neighbor. మీ పక్క వాళ్ళ కళ్ళలోకి చూసి మీ పక్క వాళ్ళని అడగండి. The husband wants to look, the wife is not even looking at the husband. I said, look into your neighbor's eyes. The husband is already ready. Yes, tell me, brother, what should I do? The wife is saying, I don't even want to look. అయితే బ్రదరు ఇప్పుడు మీ పక్కన ఉన్న వారి కళ్ళలో చూడండి అనగానే భర్త సిద్ధంగా I really love when husband and wife are sitting next to each other. మరి భార్య భర్తలు పక్క పక్కన కూర్చున్నారంటే నేను చాలా ఆనందిస్తా. And then the husband is saying, are you the wicked servant that the Lord is saying? And the wife is saying, I don't know about me, but are you? అయితే భర్త అంటాడు, దేవుడు ప్రభు చెప్పే చెడ్డ దాసురాలు నువ్వేనా అంటే ఆమె నాకైతే తెలియదు, నువ్వేమన్నా ఉన్నావా అని అంటున్నది. So my friend, this evening God wants to ask you, నా స్నేహితులారా, if you say to somebody, I forgive you, but the transaction is not yet over because you don't pay the damage, but you demand for your damage. అయితే ఇక్కడ నిన్ను క్షమించానని చెప్తున్నా, నువ్వు పాడు చేసావు, మరి నువ్వు పాడు చేసిన దానికి కావాలని అడుగుతున్నావు. Jesus could have never ever said those words, Father forgive them, if he had not paid the damage on our behalf by shedding his blood. యేసు ప్రభు తన పరిశుద్ధ రక్తాన్ని చిందించుట ద్వారా మనం చేసిన తప్పిదానికి ఆయన వెల కట్టాడు కాబట్టే
తండ్రి వారిని క్షమించండి అని ప్రార్థించాడు. Because he became a substitute. ఎందుకంటే మనకు బదులుగా ఆయన వెళ్ళాడు. Because he took all the punishment that he did not deserve, we deserved. ఆయనకి ఆ శిక్ష ఆయనపై మోపబడకూడదు కానీ మనపై మోపబడవలసిందని ఆయన మోసాడు. And when the penalty was paid in full, ఆయన ఎప్పుడైతే ఆ పెనాల్టీ పూర్తిగా కట్టాడో, now he spoke to the Father and said, ఇప్పుడు ఆయన తండ్రితో మాట్లాడి చెప్తున్నారు, Father, forgive them. తండ్రి వారిని క్షమించండి. Because if we don't receive forgiveness, we are all destined to go to hell. ఒకవేళ మనం క్షమాపణ పొందకపోతే నిశ్చయంగా నరకానికి వెళ్ళే వాళ్ళం. In our prayers, what is the first thing that we ask God? మనం మొదటిగా మన ప్రార్థనలో ఏం అడుగుతున్నాం? Blessing, healing. You can get ఆశీర్వాదము, all of that. స్వస్థతని. You can get all of that, but if you don't get forgiveness, you are still going to hell. ఇవన్నీ పొందుకొని నువ్వు క్షమాపణ పొందలేదనుకోండి నరకానికి పోతావు. Can you imagine? ఒకసారి ఊహించగలవా? When I refuse to forgive somebody, I am still qualified to go to hell. Because look at the 35th verse. నేను ఇతరులను క్షమించకపోతే నేను ఇంకా నరకంలోకి పోవడానికి యోగ్యుడనై ఉన్నాను. 35వ వచనం చూడండి. So likewise shall my heavenly Father do also unto you, if you from your heart forgive not everyone his brother their trespasses. మీలో ప్రతివాడును తన సహోదరుని హృదయపూర్వకముగా క్షమించని ఎడల నా పరలోకపు తండ్రియు మీ ఎడల ఆ ప్రకారమే చేయును. Satan is so smart. చూడండి ఎంత He can keep you in prayer life. ఆయన్ని ప్రార్థన జీవితంలో ఉంచుతాడు. He can keep you in the ministry life, నిన్ను పరిచర్య జీవితంలో ఉంచుతాడు. but still keep you under unforgiveness. అయినా కూడా ఇంకా ఆ క్షమించలేని తనములో He can ఉంచుతాడు. use a person to torture you in such a way that you refuse to forgive somebody. ఒక వ్యక్తి నిన్ను ఎంతగా హింసించేటట్టు చేస్తాడంటే నువ్వు అతన్ని And when you refuse to forgive, క్షమించలేని విధంగా when you హింసిస్తాడు. refuse to forgive, you are still going to hell. నువ్వు ఆ వ్యక్తిని క్షమించకపోతే నువ్వు ఇంకా నరకానికి పోతున్నావు. That's why Jesus endured the cross with joy. అందుకొరకే యేసు ప్రభు చివరి వరకు సిలువని మోసాడు, Because now సహించాడు. he can say to his Father, ఆయన చివర్లో తండ్రితో చెప్పగలిగాడు, Father, forgive them of this sin, ఈ పాపాన్ని బట్టి వీరిని క్షమించండి తండ్రి, because I've paid the penalty for them. నేను వారి కొరకు వెల చెల్లించాను. My friend, I want to ask you, నా స్నేహితుడా నేను మిమ్మల్ని how అడగాలి, much of sin have you done in disobedience to God? మరి దేవునికి విరోధంగా అవిధేయత పాపం ఎంతగా చేసి ఉన్నావు? Is there any count? ఏమైనా లెక్క ఉందా? No. లెక్కపత్రం ఉందా? So are we that wicked servant of 10,000 talents? మరి మనము ఆ దుష్టుడైన 10,000 దినారములు కట్టవలసిన దుష్టునిలాగా ఉన్నామా? చెడ్డదాసులాగా Now ఉన్నామా? look on this side, the person who came against you. మరి నీకు విరోధంగా వచ్చిన వ్యక్తిని ఇటువైపు చూడు. How much has this person done wrong to you, మరి- and how much have you done wrong to God? మరి ఈ వ్యక్తి నీకు ఎంతగా తప్పు చేశాడు నీకు విరోధంగా, మరి నువ్వు ఈ వైపున ప్రభువుకి ఎంతగా తప్పు చేశావో చూడు. Which side is 10,000 and which side is 100 shillings? ఎటువైపున 10,000 ఉన్నది, ఎటువైపున 100 ఉన్నది. If a person understands how much God has forgiven, it becomes extremely easy to let go of that 100 shillings. ఎప్పుడైతే ఏ వ్యక్తి అయితే ప్రభు తన్ను ఎంతగా క్షమించాడు అనేది వ్యక్తిగతంగా అనుభవపూర్వకంగా తెలుసుకుంటాడో అతడు ఇతర వ్యక్తిని సులభంగా క్షమిస్తాడు. And the moment you forgive somebody, నువ్వు ఏ క్షణమైతే ఇతరులను క్షమిస్తావో you get forgiveness. నీకు క్షమాపణ దొరుకుతుంది. So forgiving somebody is your advantage or somebody else's advantage? మరి నువ్వు ఇతరులను క్షమించటము నీకు అవకాశమా, ఇతరులకు అవకాశమా? My advantage. నీకు మేలా, ఇతరులకు మేలా? అది నాకు మేలు. But what is the devil telling you all these years? కానీ ఇన్ని సంవత్సరాలు సాతాను ఏం చెప్తూ వచ్చాడు? How can you forgive this person for what he has done? వాళ్ళు చేసిన దాన్ని నువ్వు ఎలా అతన్ని క్షమించగలవు? He can keep you in that bondage all your life till he can take you to hell. నిన్ను నరకానికి తీసుకొని వెళ్ళే వరకు ఆ బంధకములో నిన్ను వాడు ఉంచుతాడు. Unforgiveness is a powerful demonic spirit that will destroy you. క్షమించలేని తనం అనేది చాలా మన సాతాను దయ్యపు బలమైన శక్తి అయినది, నరకానికి తీసుకుపోయే శక్తి అయినది అది. And that is why people do not know what is on the other side. అందుకొరకే ప్రజలకి అవతల వైపున ఏముందో తెలీదు. But Jesus already knew that by his sacrifice, you and I
who are destined to go to hell, hell would get cancelled and heaven would be eternal home. యేసు ప్రభు ముందుగానే ఎరిగి ఉన్నారు అవతల వైపున ఆయన సిలువలో త్యాగం తను తను అప్పగించుకుంటేనే మనందరం రక్షింపబడి పరలోకానికి వస్తామని. Hallelujah. హల్లెలూయా. Only those who are willing to sacrifice their life ఎవరైతే తమ జీవితాన్ని త్యాగం చేయాలనుకుంటున్నారో will surely experience that God kind of life in their life. వారి జీవితంలో నిశ్చయముగా దేవుని యొక్క జీవితమును అనుభవిస్తారు. Praise God. ప్రైజ్ ది లార్డ్. Hallelujah. హల్లెలూయా. God, write down, రాసుకోండి. sweetheart, please download one worship song, English. Satan wants us to fear. Satan wants us to fear that what God says, Satan wants us to fear that what God says won't come to pass. దేవుడు చెప్పినది జరగదు అని సాతాను మనలో భయమును కలిగిస్తాడు. దేవుడు చెప్పినది మన జీవితములో జరగదు అని సాతాను భయమును కలిగిస్తాడు. Tonight, before we go for dinner, we will have a song of worship. మనం ఈ రాత్రి భోజనానికి వెళ్ళటానికి ముందు ఆరాధన పాట. And there is an anointing for people who find difficulty in forgiving others. ఇతరులను క్షమించడానికి కష్టంగా ఉన్న వారికి అభిషేకం ఉన్నది. Today's word that is preached ఈరోజు ప్రసంగించబడిన ఉపదేశింపబడిన has వాక్యం destroyed the stronghold in your mind మీ మనస్సులో బలమైన దుర్గము నాశనం చేయబడ్డది. and given you abundant grace to follow the truth. సత్యాన్ని వెంబడించుటకు అత్యధికమైన కృప నీకు ఇవ్వబడ్డది. The truth has set you free. ఈ సత్యం మిమ్మల్ని స్వతంత్రులుగా మార్చి ఉన్నది. Today, with your own free will, ఈ రోజున మీ సొంత ఇష్టముతో, with your own choice, మీ సొంత నిర్ణయముతో, with joy in your heart, ఆనందం హృదయంలో ఆనందముతో be willing to forgive everyone who has come against you. మీకు విరోధముగా వచ్చిన ప్రతి ఒక్కరిని క్షమించాలి. So write down, రాసుకోండి. I must get rid of fear. I must get rid of fear నేను భయము నుండి విడుదల పొందాలి. and believe God loves me enough దేవుడు నన్ను ప్రేమిస్తున్నాడని నమ్మాలి. and believe God loves me enough that దేవుడు when I నన్ను die, ప్రేమిస్తున్నాడని నమ్మాలి. that when I die to my desires, I will receive a harvest. నేను నా కోరికలకు చనిపోయినప్పుడు నా ప్రతిఫలము పొందేదను లేదా నా పంట కోసుకొనేదను. నేను నా కోరికలకు మరణించినప్పుడు నా పంట లేదా ప్రతిఫలము పొందేదను. Praise God. So, are you willing to die to your fear నీ భయానికి నీ పిరికితనానికి మరణించుటకు సిద్ధంగా ఉన్నావా? and believe God? దేవుని నమ్మటానికి. We have been listening to the word of God the whole day. ఈ రోజంతయు దేవుని వాక్యాన్ని వింటూ వచ్చావు.